ใดๆ ในโลกล้วนอนิจจัง เป๋นทุกขัง เป๋นอนัตตา หาคงตี้ เฉกเช่นสังขารตั๋วตนของคนเรานี้ ย่อมมีเกิดแก่ เจ็บตาย และดับไป ทั้งคำชม คำสรรเสริญ เงินลาภยศ ย่อมมีหมดเวลาต๋ามอายุขัย เหลือเพียงแต่ชั่วและดีตี้ทำไว้ ประดับให้โลกเห็นเป๋นผลงาน ขอยกมือ 10 นิ้ว ต่างคิ้วเกศา น้อมถวายอภิวาทวันทา แด่องค์พระสัมมาสัมพุทธเจ้า องค์พระธรรมเจ้า องค์พระสังฆเจ้า และพระอรหันตเจ้าจุ๊ต๋นจุ๊พระองค์ ขอถวายความเคารพพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ต้านเจ้าอาวาสทุกวัดทุกวา ทุกต๋นทุกองค์ตี้เคารพอย่างสูง ขอความผาสุขความเจริญในธรรม จงมีแด่ศรัทธาญาติโยม พุทธศาสนิกชน คนใจ๋บุญต้านตังหลาย เสียงตี้ต้านตังหลายได้สดับฮับฟังอยู่ในขณะนี้ คือเสียงของก๋านออกสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณผ่านคลื่นอากาศมายังวัดสันกู่ทอง ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในค่ำคืนวันนี้ ตั๋วเกล้า พระอธิการจำนัน สุธีโร หรือตี้ฮู้จักกั๋นในนามครูบาสี่หมื่น เป๋นผู้ดำเนินรายการ ในรายการธรรมะก่อนนอน มาแล้ว มาแล้ว เสียงแจ้วแจ้ว มาแล้วเน่อ ศรัทธาญาติโยม มาแล้วรายการธรรมะก่อนนอน ตี้หลังจากตี้ห่างเหินห่างหายไปหลายอังคาร สองอังคารเห็นจะได้ เพราะว่าติดภารกิจนะ ส่วนตั๋วก็บ่ค่อยสบายตวยนะ เวลาเฮาบ่สบายเนี่ย เฮาจะนึกเถิงหยัง นึกเถิงยูกเถิงยา นึกเถิงโรงบาลว่าจะต้องไปหาหมอหาหยัง ต้องกิ๋นยูกกิ๋นยา ส่วนตี้ว่าบ่สบายนั้นเป๋นเจ็บหลัง ศรัทธาญาติโยม นั่งเมินก็บ่ได้ ยืนเมินก็บ่ได้นะ เจ็บหลัง ก็ด้วยอโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐ คนเฮานั้นมีโรคอยู่ตังใน มันบอกใผบ่ได้ มันก็บ่ฮู้ก่อนว่าโรคจะเข้ามาหาเน่อ นะ อย่างอี้ ฉะนั้นทุกอย่างเกิดขึ้นแล้วมันก็จากไป ก็ต้องหายูกยามาเบาเยียวยา ซึ่งก็ต้องขอสุมาอภัยศรัทธาญาติโยม บางครั้งบางคราวอาตมาภาพก็มีภารกิจด่วน ศรัทธาญาติโยมตี้เปิ้นเป๋นห่วง เปิ้นว่า โอ้ ครูบายังบ่ออกรายการวิทยุ 2-3 วัน สองสามอังคาร ก็เพราะด้วยภารกิจนี่แหละ วันนี้ก็เบาบางลงไป ยังว่าก๋างวันนี้ก็ยังได้ไปร่วมด้วยช่วยกั๋นในจิตอาสาในก๋านปลูกต้นไม้ป่อยป๋าตี้วัดเวียงมนมงคลพนาราม ซึ่งก็เป๋นวัดตี้จะจัดงานศีลห้าระดับจังหวัดนะ ปี้น้องอำเภอเวียงป่าเป้าทุกหมู่เหล่า ทุกวัดทุกวา เป๋นเจ้าภาพร่วมกั๋นหมด แต่สถานตี้จัดนี่จัดเวียงป่าเป้า จัดตี้วัดเวียงมนนะ วัดเวียงมน ตำบลบ้านโป่ง อำเภอเวียงป่าเป้าของเฮา ฉะนั้นก็ฝากฝังตวยเน่อ วันนี้นะ วันนี้มาพบปะกับศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย วันอังคารตี้ 3 มิถุนายน 2568 วอบๆ แวบๆ ก็มาแหมเดือนใหม่แล้ว แล้ววันนี้ก็ตรงกับวันพระขึ้น 8 ค่ำเดือน 9 เหนือ หรือว่าเดือน 7 ไทย โอ้ วันนี้ก็เป๋นวันมหามงคล คือเป๋นวันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสุธิดา ภัทรสุดา ภัทรสุธาพิมลรัตน์ นะ พิมลลักษณ์ พระบรมราชินี ก็ปวงประชาชนชาวไทยและข้าราชการทุกหมู่เหล่า ก็ได้แสดงออกถึงความจงรักภักดีนะ ต๋อนเจ๊านี่ก็มีก๋านทำบุญตักบาตรตี้ว่าก๋านอำเภอ ศาลากลางจังหวัดพ่อง อันนี้ก็เป๋นก๋านแสดงออก ซึ่งพระบรมราชินี ต้านก็มีพระชนมพรรษาครบรอบวันนี้ ถ้าเฮาบ้านเฮา คนบ้านเฮาเขาว่าวันคล้ายวันเกิดนะ วันคล้ายวันเกิดเนาะ ก็ถือว่าพระนิสก ประชากร หรือว่าประชาชนนะ พระสงฆ์นิกรเนาะ พระสงฆ์นิกรนะ อู้ราชาศัพท์นี่ก็ใค่ๆ ติดๆ ขัดๆ นะ ประชาชนเนี่ยก็แสดงออกถึงความจงรักภักดี อย่างอี้เป๋นต้น ซึ่งก็เฮาก็จะได้หันกั๋นทุกประจ๋ำปี๋เนาะ ในด้านของสถานีวิทยุพ่อง หนังสือต่างๆ อันนี้ก็แสดงถึงความจงรักภักดี ก็วันนี้เป๋นวันเฉลิมพระชนมพรรษา เฉลิมพระชนมพรรษา สมเด็จพระนางเจ้า พระเจ้าสุธิดา พัชรสุธาพิมลรักษ์ นะ พระบรมราชินีนะ ของประชาชนปวงชนชาวไทยเนาะ ก็ซึ่งเรื่องราวต่างๆ นะ ในก๋านตี้เฮาได้อยู่บนโลกเนี่ย ศรัทธาญาติโยมหลาย ก็มีเรื่องราวมากมายก่ายกอง อย่างนึ่งตี้หมู่เฮาต้านตังหลายจะต้องตระหนักว่าเฮาจะต้องเป๋นคนดีนะ เป๋นคนดี สิ่งตี้เฮาจะต้องครองชีพได้ก็เนื่องด้วยก๋านเลี้ยงปากเลี้ยงต๊อง เลี้ยงต๊องเลี้ยงไส้เฮาเนี่ย เปิ้นฮ้องว่าเลี้ยงคาบเน่า ตึงวันนี้เฮาเลี้ยงคาบเน่าของเฮา ศรัทธาญาติโยมตังหลาย ทำไมอาตมาภาพถึงอู้จาอี้ว่าเลี้ยงคาบเน่า ก็เตียวได้ดุมๆ อยู่ เพราะสังขารานิจจา สังขารเป๋นของบ่เที่ยง มันฮู้ความเหงี่ยงเปปัง มันฮู้ความเหงี่ยงเปปัง โอ้ ลุกเจ๊ามานี่ มืนต๋ามาต้องกึ๊ดละ ว่าเฮาจะเอาหยังมากิ๋น อันเมื่อตอนนี้ก็บ่ค่อยจะเดือดร้อนเต้าใด เพราะว่ามีร้านอาหารร้านหยังเยอะแยะ นะ ร้านอาหารหยังแต่ เพราะว่าเมื่อเจ๊านี่ลุกมาต้องทำกับข้าว ไปกาดแต่เจ๊ามาทำกับข้าว หรือบางคนก็จะง่ายหน่อย ซื้ออาหารสุกมา แต่เมื่อตอนนี้ออกไปทำงานไปเยียะก๋านก็กิ๋นต๋ามร้าน ข้าวอาหารต๋ามสั่ง ข้าวกะเพราก็ได้ ก๋วยเตี๋ยวก็ดี อี้น่ะ เมื่อแลงปิ๊กมาบ้าน กึ๊ดหำละ เออ ค่ำนี้จะเอาหยังมาเยียะกิ๋นนี่ เมื่อแลงเนี่ย นี่คนบ้านน่ะ เปิ้นก็จะกึ๊ดกั๋น ก็เลี้ยงคาบเน่ากั๋นไปนะ โดยวัยตี้ก่ำลัง ตี้จะต้องใจ๊ก่ำลังเนี่ย โดยเฉพาะคนอายุ 20 ป๋าย 30 40 50 เนี่ยนะ ก็จะต้องกึ๊ดว่า เออ อะหยังจะต้องมาใจ๊ในชีวิตประจ๋ำวัน สังขารร่างกายมันบ่เที่ยงแท้แน่นอนนะ อาตมาภาพวันนี้ก็ได้รับข่าวสองข่าว คือญาติผู้ใหญ่เสีย ตี้อำเภอพาน แล้วก็ญาติคนสนิท คือคนใกล้ชิดกั๋น เคยเคารพนับถือกั๋นมา เสียตี้อำเภอดอยสะเก็ด ก็จะต้องได้ไปแสดงความเสียใจ๋หื้อเปิ้น ลูกเต้าเหล่าหลานเปิ้นได้หันหน้า เปิ้นก็จะได้ดีใจ๋นะ สิ่งตี้คนเฮาเกิดขึ้นมาแล้ว มานั่ง อาตมาภาพมานั่งกึ๊ดว่า โอ้ แม้กระทั่งป้อแม่ของอาตมาภาพ หรือป้อแม่ของเฮาเนี่ย เปิ้นเลี้ยงดูเฮามา จ๋นอายุจุป่านนี้ เปิ้นก็จากเฮาไปกำคนกำคน แล้วตั๋วเฮาล่ะ จะไปเมื่อใด ก็มากึ๊ดเถิงต๋อนตี้ตั๋วเก่าบ่สบายนะ ว่าเฮาตั๋วคนเดียวนะ เฮาบ่มีใผดูแล เฮาจะเยียะจาใดในภายภาคหน้า ก็นึกเถิงบุญแหละ นึกเถิงบุญตี้เฮาเกยสร้าง ตี้ไปตี้หั้นตี้นี่ก็ทำบุญ สร้างสมบุญไป ก็ขอหื้อบุญนั้นน่ะ มาจ้วยเติมก้ำ มาจ้วยปัดเป่า หื้อโรคภัยไข้เจ็บหายพ่องเน่อ เกยได้ถวายข้าวพระสงฆ์ เกยได้จ้วยเหลือคนใดก็ดี ละอ่อนก็ดี บ่ได้มาทวงบุญคุณ แต่ว่านึกเถิงบุญตี้เฮาทำ ทำด้วยความบริสุทธิ์ใจ๋ ก็ ความเจ็บปวดเหล่านั้น มันก็มายหายไป อย่างตี้ผ่านมาเนี่ย อาตมาภาพนั่งจะอี้บ่ได้เลย นั่งอี้เมินได้ อันนี้วันนี้ต้องนั่งบรรยายธรรมะ แล้วก็เตสน์ธรรมเรื่องจ๊างเจ็ดหัว บัวพันกาบเนี่ย ผูกทิ้นถ้วนสองนะ วันนี้นะ 2 ชั่วโมงนะ ศรัทธาญาติโยม 2 ทุ่มป๋ายหน้อยเนี่ย 2 ทุ่ม 10 เนี่ย จ๋นเถิง 4 ทุ่ม อาตมาจะต้องนั่งอยู่ตรงนี้ โดยตี้บ่ได้ลุกนะ บ่ได้ลุกเดินไปไหน ก็ทำธุรกิจส่วนตั๋วเรียบร้อย แต่วันตี้อาตมาเจ็บปวด มันนั่งบ่ได้ นอนหงายก็ยังเจ็บ ต้องเอียงข้างซ้าย เอียงข้างขวา คือมันนอนแทบจะบ่ได้ นอนแทบจะบ่หลับ ก็นี่แหละ โรคภัยไข้เจ็บตี้มันมาโดยเฮาบ่นึกบ่ฝัน บ่นึกบ่ฝันนะ ก็ถือว่าอาจจะเป๋นอดีตชาติ เฮาได้ทำหยังไว้กาอย่างใด มันเป๋นเรื่องของบุพกรรมเหมือนกั๋น ถ้าว่าไปแล้ว นอกจากนั้น พระสงฆ์องค์ข้าเจ้าบางอย่าง ญาติโยมเปิ้นถวายมาก็ดี หรือหยังก็ดีเนี่ย ไปฉันหยังเนี่ย ตี้ไหนก็ได้ ก็ต๋ามเนี่ย ก็จะปฏิเสธแทบจะบ่ได้ ก็ถือว่าสนองศรัทธา เหมือนดังองค์พระสัมมาสัมพุทธเจ้านะ ตี้พระองค์ทรงฉันอาหารตี้เป๋นพิษนะ เนื้อสุกรมัทวะ หรือว่าเห็ดนะ จื้อมันจื้อน้อนสุกรมัทวะนะ ซึ่งมีโยมเปิ้นถวายเนี่ย ศรัทธาญาติโยมตังหลาย พระองค์เป๋นบุคคลตี้บ่ปฏิเสธ บ่ากองพระองค์มองลงตี้ภาชนะอาหารตี้ใส่อาหาร มีอาหารอันนั้น ก็ฮู้ด้วยพระญาณว่าอาหารมีพิษ ก็จ๋ำเป๋นต้องฉัน ก่อนจะฉันนั้น ก็บอกโยมตี้เอามาถวายนะ ว่าขอหื้อตถาคตฉันเพียงผู้เดียว เหลือจากนั้นหื้อเอาฝังดินหมด ห้ามหื้อพระอรหันต์สาวกตี้ติดต๋ามมาทั้งหมดเนี่ย ฉัน พระพุทธองค์ทรงฮู้ได้เลยว่า ถ้าพุทธสาวก หรือสาวกของพุทธเจ้าตี้มาติดต๋ามมาตวยเนี่ย ฉันตวยกั๋นหมดเนี่ย จะต้องมรณภาพหมดแน่ จะต้องต๋ายหมดแน่ พระพุทธองค์ฉันไปคำแรก ฮู้ได้ทันทีเลย พิษซ่านไปทั่วร่างกาย องค์พระสัมมาสัมพุทธเจ้าของเฮาทรงได้ใจ๊ พุทธองค์ว่า บ่ใจ้อิทธิฤทธิ์ปาฏิหาริย์ พุทธองค์ได้ญาณของพระองค์เนี่ยข่มไว้นะ ญาณขององค์ข่มความเจ็บปวดไว้ พิษแผ่ซ่านไปทั่วร่างกาย สุดท้ายพระองค์เป๋น พุทธองค์ว่า ลุเลือด ลุเลือดเนาะ ภาษาก็จ๋ำบ่ได้ เปิ้นว่าประชวรแบบลุเลือดอะ ภาษาศัพท์เปิ้นว่าใดหมู่นะ ลุเลือดนี่นะ ก็ พระองค์ก็เลยข่ม ด้วยพุทธบารมีของพระองค์เนี่ย ได้ข่ม จ๋นสุดท้าย ร่างกายตี้มันเป๋นธรรมชาติอยู่แล้ว มันจะต้านได้ไหวมอกใด พระองค์ก็ทรงดั้นด้นไปจ๋นเถิงเมืองกุสินารา เพื่อจะไปปลงอายุสังขาร ศรัทธาญาติโยมสาธุชนต้านตังหลาย องค์พระสัมมาสัมพุทธเจ้าของเฮาเนี่ย เดินทางด้วยวัยอายุ 80 ปี๋นะ 80 พรรษาหรือ 80 ปี๋นะ ศรัทธาญาติโยมตังหลาย บ่ใจ้เดินทางถนนหนทางอย่างบ่าเดี่ยวนะ ลัดป่าลัดเขาลัดดอยขึ้นหินโขดหินไป บอกพระอานนท์ว่า เฮาตถาคตจะไปปลงอายุสังขารตี้เมืองกุสินารา ระหว่างเดินทางไป ศรัทธาญาติโยมตังหลาย มันก็จะก๋าย มันจะผ่านลำห้วยลำน้ำ ซึ่งลำห้วยลำน้ำนั้นน่ะ มันเป๋นทางสายไหมของหมู่ป้อก๊า เปิ้นขี่เกวียนขี่ล้อเนาะ จ๋ำนวน 500 เล่ม 500 กั๋นเนี่ย บ้านเฮาเขาว่าล้อ 500 กั๋น ถ้าเป๋นภาษาเปิ้นว่า เกวียน 500 เล่ม โอ้ ศรัทธาญาติโยม กึ๊ดผ่อเต๊อะ ล้อเกวียนตี้ใจ๊ควายก็ดี ใจ๊งัวก็ดี ลากไปเนี่ย เป๋น 500 กั๋น 500 เล่มเนี่ย น้ำมันจะขุ่นมอกใด องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงเดินทางไปกับพระอานนท์ ด้วยความชราและอาพาธตวย คืออาพาธไปโรค ลุไปเลือดอะ โรคเลือดในต๊องเนี่ย ลุเนี่ย ใก้เถิงแหล่งน้ำ ประมาณสักสามสี่ห้าย่างก้าวได้ ก็บอกพระอานนท์ว่า โอ้ อานนท์เหย ตถาคตบ่ไหวละ ขอพักก่อนเต๊อะ คอแห้งผาก หิวน้ำเหลือเกิน เธอจงเอาบาตรของตถาคตเนี่ย ไปตักน้ำ ลำน้ำตี้อยู่ตางหน้านี่มา พระอานนท์ก็ทรงรับพระบัญชา เดินถือบาตรพุทธเจ้าเนี่ย จะไปตักน้ำ ผ่อน้ำ น้ำขุ่นกิ๊ก ศรัทธาญาติโยมหลาย ลองนึกสภาพว่า เมื่อเฮาเป๋นละอ่อน เฮาเล่นน้ำเหมือง แล้วเฮาสุมาเต๊อะ เอาตี๋นซอกตังบน น้ำไหลตังลุ่มมันก็ขุ่นกิ๊ก เพราะอะหยัง เพราะว่าล้อเกวียนเนี่ย 500 เล่มก่ำลังก๋ายไปลุ่มๆ นี่ ครับ ผ่าน ผ่าสายน้ำนั้นไป พระอานนท์ก็ปิ๊กมาบอกพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ น้ำขุ่นขนาดพุทธเจ้าข้าว่าสามารถตักมาฉันได้ องค์พระสัมมาสัมพุทธเจ้า พระพุทธองค์ก็บอกว่า ไปเต๊อะอานนท์ ไปตักมาเลย น้ำยังใสอยู่ พระอานนท์ก็ขัดพระบัญชาได้ เดินไปรอบสอง ก็ผ่อน้ำก็ยังขุ่นอยู่ ปิ๊กมาบอกพุทธเจ้าแหม ว่าน้ำยังขุ่นอยู่ พระพุทธเจ้าข้า พระพุทธองค์ตรัสบอกพระอานนท์เป๋นครั้งตี้สาม ว่า เธอจงตักมาเลย น้ำนั้นใสสะอาด ต๋อนนี้เฮาบ่ไหวแล้ว เฮาหิวคอแห้งผาก เฮาเหนื่อยล้าเหลือเกิน พระอานนท์ก็บ่งดจะเยียะจาใด เดินไปรอบสาม ปรากฏว่าตัดสินใจ๋เอาบาตรน่ะ บ้านเฮาฮ้องว่ากุดเนาะ เอาบาตรน่ะกุดน้ำ หรือตักน้ำขึ้นมา กำขึ้นมาดู อัศจรรย์ใจ๋ น้ำใสหันหน้าพระอานนท์ชัดเจนใสแจ๋วเลย พระอานนท์ดีใจ๋ รีบเอาน้ำไปถวายพุทธเจ้า องค์พระสัมมาสัมพุทธเจ้าฉันน้ำด้วยความชื่นใจ๋ และนั่งพักอยู่นั้นประมาณสักครู่ พระอานนท์แปลกใจ๋ว่า เอ๊ะ ก็น้ำขุ่นคุลุนี่เนาะ กำเมืองเฮาว่าน้ำขุ่นคุลุ ก็ยังมาใสปิ๊ง พระองค์ดื่มอึก อึก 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 ฉันเข้าไป นี่แหละ ด้วยพุทธบารมีขององค์พระสัมมาสัมพุทธเจ้า เสร็จแล้ว พระอานนท์บอกขอพระองค์ทรงพักผ่อนพระวรกายอยู่ตรงนี้ก่อนพุทธเจ้าข้า พุทธเจ้าหลังจากฉันน้ำเสร็จ ก็มีอาก๋านตังในอยู่แล้ว ก็ข่มด้วยพุทธบารมีข่มไว้ บอกว่า อานนท์ เฮาจะรอนั่งอยู่นี้เมินบ่ได้ เฮาจะต้องไปตี้กุสินาราเดี๋ยวนี้ พระพุทธองค์ก็ลุกขึ้นเดิน ศรัทธาญาติโยมตังหลาย สิ่งอัศจรรย์ตี้มันเกิดขึ้น แล้วก็เปิ้นฮ้องเนี่ย โลกาวิบัติเกิดขึ้นตั้งแต่พุทธเจ้าจุติลงมา ตั้งแต่ แล้วก็เกิด ตั๋วหลายอย่างอาตมาก็แทบจ๋ำบ่ได้ และสุดท้ายคือปลงอายุสังขารเนี่ย แผ่นดินไหว ฟ้ามืด ฟ้าค้าง โอ้ นะ เป๋นสิ่งอัศจรรย์ อัศจรรย์ใจ๋ องค์พระสัมมาสัมพุทธเจ้าจะปลงอายุสังขาร พระอานนท์ทรงฮู้ว่าพุทธเจ้าเนี่ยจะปรินิพพาน พระอานนท์ซึ่งเป๋นพระพุทธอุปัฏฐาก เป๋นน้องต่างมารดาขององค์พระสัมมาสัมพุทธเจ้า เข้าไปกราบทูลว่า ข้าแด่พระองค์ผู้เจริญ ข้าพเจ้าขออาราธนานิมนต์พระองค์บัดปรินิพพานได้ก่อ องค์พระสัมมาสัมพุทธเจ้า พระพุทธองค์ทรงตรัสกับพระอานนท์ว่า ดูก่อนอานนท์ ถึงกาลเวลาตถาคตจะต้องปรินิพพานแล้วจริงๆ พระอานนท์โศกเศร้าเสียใจ๋ไห้ องค์พระสัมมาสัมพุทธเจ้าทรงบอกพระอานนท์ว่า เธออย่าได้เสียใจ๋ไปเลย มันเป๋นกรรมของตถาคต ตถาคตได้แสดงนิมิตโอกาสหื้อเธออานนท์ตั้ง 16 ครั้ง ครั้งสุดท้ายตี้บนเขาคิชฌกูฏ ถ้าเธอฮู้แม้แต่ครั้งเดียว และกล่าวทักท้วงตักเตือนขอเฮาอยู่ ตถาคตจะยังอยู่ได้แหมนึ่งกัปก่อน ประมาณ ถ้าประมาณนะ ถ้าผิดก็ขอสุมาอภัยครูบาอาจ๋ารย์ ต๋อนนี้ก็ดูตวย นึ่งกัปก็ประมาณสัก 120 ปี๋นี่ก็หา นะ แต่เธอก็บ่ได้มีปฏิกิริยาตี้จะทักท้วง เพราะอะหยังศรัทธาญาติโยม เพราะกรรมนั้นมาบัง พระอานนท์ได้เป๋นพระอรหันต์นะ ติดต๋ามพระพุทธเจ้าจ๋นพระองค์จะปรินิพพานเนี่ย บ่ได้เป๋นพระอรหันต์นะ แต่ปัญญาความจ๋ำเป๋นเลิศ พระพุทธเจ้าไปเตศน์ตี้ไหน พระอานนท์ฮับฟัง ฟังจ๋ำไว้หมด แต่บ่ได้เป๋นพระอรหันต์ ก็แปลกนะ ก็นี่แหละเรื่องตี้ว่าอาตมาหยิบยกขึ้นมาดูว่า อโรคยา ปรมาลาภา ความบ่มีโรคเป๋นลาภประเสริฐ คนเฮาใผจะฮู้ แหมผู้เฮาจะเจ็บ เฮาจะเป๋นไข้เน่อ จะเป๋นไข้หวัดเน่อ ผู้เฮาจะหลุดต๊องเน่อ มันบอกบ่ได้ แต่ตี้บอกได้คือวันเกิด โอ้ จะเกิดเดือนนั้นวันตี้นั้น ไปปออุลตราซาวด์สมัยเดียวเนาะ มันโลกาภิวัตน์ ผ่อฮู้ตวยว่าลูกในต๊องเนี่ยเป๋นเพศเป๋นหยัง แต่วันต๋าย ศรัทธาญาติโยม วันต๋ายเฮาบ่ฮู้ เฮาบ่สามารถตรัสรู้ได้ หรือว่าฮู้ได้ มีองค์พระสัมมาสัมพุทธเจ้าน่ะตี้ตรัสรู้ วันเดือนยามปี๋เนี่ย ตี้จะเกิดจะต๋ายเนี่ย พระองค์ฮู้ได้แต่เพียงผู้เดียว ศรัทธาญาติโยมได้ และมีพระอริยสงฆ์ พระอรหันต์ตี้ฮู้ ฉะนั้นศรัทธาญาติโยมตังหลาย องค์พระสัมมาสัมพุทธเจ้าทรงตรัสว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม แม้แต่องค์พระสัมมาสัมพุทธเจ้า ผู้ตี้เป๋นศาสดาเอกของโลกนะ จุติจากชั้นดุสิตลงมาในเมืองมนุษย์ เปื้อมากำจัดหรือปัดเป่าทุกข์หื้อว่าหมู่เวไนยสัตว์ หรือว่าประชาชนทั่วไป หรือว่าคนทั่วไปเนี่ย พระองค์ก็ยังจะต้องปรินิพพาน เพราะกรรม องค์พระสัมมาสัมพุทธเจ้าเกิดมาครั้งสุดท้าย ก็บ่ดับบ่เกิดแหมต่อไป เพราะปรินิพพานไปแล้ว นี่แหละ กว่าตี้พระพุทธเจ้าจะได้เกิดมาเนี่ย ศรัทธาญาติโยมตังหลาย นะ พระพุทธเจ้าทรงสั่งสมบารมีมาสี่อสงไขยกับแสนมหากัป โอ้ ศรัทธาญาติโยมตังหลาย มันหาประมาณบ่ได้ กำว่าอสงไขยนั้นหมายถึงก๋านนับจ๋ำนวนของมหากัปเป๋นอสงไขยเนี่ย เป๋นระยะยาวนานจ๋นบ่คำนวณได้อะ คำนวณบ่ได้ สี่อสงไขยกับแสนมหากัปเนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นบอกว่า อุปมาอุปไมย ประมาณเม็ดฝนตี้ เม็ดฝนห่าใหญ่นะ ตี้ตกลงมาจากฟากฟ้า ทั้งคืนทั้งวัน นานเถิง 3 ปี๋เนี่ย บ่ได้ขาดเม็ดเลยเนี่ย นั่นน่ะ สี่อสงไขยกับแสนมหากัป ในพุทธศาสนาของเฮาก็จึงกล่าวว่าพระโพธิสัตว์สั่งสมบารมีมาสี่อสงไขยแสนมหากัป มาเป๋นพุทธเจ้า ศรัทธาญาติโยมตังหลาย ในวันวิสาขบูชานั้นเป๋นวันประสูติตรัสรู้และปรินิพพานขององค์พระสัมมาสัมพุทธเจ้าตี้ผ่านมา เฮาลองกึ๊ดผ่อเต๊อะ องค์พระสัมมาสัมพุทธเจ้าเฮานี่ มีบารมีขนาดไหน สูงส่งขนาดไหน แต่ก็จะต้องปรินิพพาน บ้านเฮาว่าต๋ายมรณภาพ แต่องค์พระสัมมาสัมพุทธเจ้าเปิ้นใจ๊กำว่าปรินิพพาน ถ้าพระสงฆ์ทั่วไปก็ว่ามรณภาพ นะ เนี่ย ศรัทธาญาติโยมตังหลาย อาตมามานั่งเถิงความเจ็บปวดบางคนบางครั้ง นะ วันอังคารก่อนตี้อาตมาบ่ได้ออกนะ อาตมาปวดหลังขนาด แต่อาตมาบ่ไปนวดตี้ไหนเลย บ่ฮ้องหมอนวดมานวดเลย มีอยู่หมอนวดตังเวียงกาหลงนี่ก็มี หมอนวดป้อจายเป๋นหมอนวดต๋าบอดนี่นะ แต่เปิ้นก็นวดอยู่ แต่อาตมาบ่อยากจะ คือหันข่าวหลายอย่างก็ย้านๆ อยู่ว่า เอ๊ะ ถ้าเปิ้นนวดไปมาเกิดตุ่มมาเต๊อะ ก๋วยเตี๋ยวหลังก่องก็ง่องอยู่ เยียะได้กึ๊ดในใจ๋นะ ว่าเส้นมันเคลื่อน เส้นมันนี่ใดก็เลยบ่นวดนะ ก็ไปหาหมอไปกิ๋นยาหยังก็มันเทาไปมันก็ดีไป อันเนี้ยเป๋นเรื่องของ โรคภัยไข้เจ็บ ช่วงเวลาตี้เฮาต้านตังหลายได้อยู่เยียะกับเหย้าเฝ้ากับเฮือน บางครั้งบางคราว อย่างศรัทธาโยมป้อโยมแม่เนาะ โยมป้อโยมแม่ตี้อยู่บ้านก็ดีนะ โยมป้อโยมแม่ตี้อยู่บ้านก็ดี ก็พยายามขยับขยายร่างก๋าย ผ่อหื้อมันโดนแดดพ่อง บางคนนี่ก็อยู่กั๋นในบ้านเนี่ย บ่โดนแดด บ่โดนหยังสักอย่าง มันก็ ร่างก๋ายมันบ่ได้ เปิ้นฮ้องหยัง บ่ได้คลายเนาะ โดนแดดโดนลมพ่อง แต่ก็จะไปโดนนัก เดี๋ยวก็จะแบบบ่สบาย และช่วงเนี้ย พยากรณ์อากาศเปิ้นบอกว่าฝนจะมาตั้งแต่วันตี้ 8 เถิง 12 เนี่ย ปี๋นี้ฝนมาเจ๊าเนาะ ฝนมาเจ๊า หลายๆ ตี้ก็โดน แม่สายก็โดนน้ำท่วมมาเมาะ เนี่ย ก็โรคภัยไข้เจ็บก็จะมากับฝนโตย ก็ต้องระมัดระวัง แล้วก็โรคตี้มาใหม่เนี่ย เฮาก็จะไปต้องไปตื่นกั๋วอย่างนักหนา เดี๋ยวจะเป๋นวิตกจริต ก็คือโรคไข้หวัดตี้มันอันตรายนะ บางครั้งสื่อมันออกมาก็ใค่เกินไป แต่เฮาป้องกั๋นตั๋วเฮาดีกว่า เฮาป้องกั๋นคือใส่แมสตลอด ถ้าจะไปตางใดก็นะ แล้วก็ภูมิต้านทานเฮาของคนเฮามันบ่เหมือนกั๋นนะ อันเนี้ยก็ฝากฝังศรัทธาญาติโยมนะ ตี้อยู่ฟังอยู่ตางบ้าน และฮับชมตางเฟซบุ๊กไลฟ์ศิษย์ปัญจันทา ณ ขณะนี้โตย ต๋อนนี้ก็มีครูบาอาจ๋ารย์หลายต๋นหลายองค์เข้ามาชมดูของรายการสดของเกล้ากับผม แล้วก็ญาติโยมนะ ตี้เข้ามาชมดู ก็ขอเจริญพร ยินดีต้อนฮับเน่อ ต้านตี้ก่ำลังเข้ามาใหม่ก็ดีนะ รายการนี้เป๋นรายการสดนะ ไลฟ์แบบสดๆ นั่งตรงเนี้ย 2 ทุ่มป๋ายจ๋นเถิง 4 ทุ่มนะ ฉะนั้นก่อนตี้เฮาจะได้ฟังธรรมเนี่ย จ๊างเจ็ดหัวบัวบรรกาบเนี่ย ก็จะอู้เรื่องธรรมะสาระหน่อย ในเรื่องของกิจกรรมของกลุ่มคลื่นสีขาวของเฮานะ ก็ในวันตี้ 15 มิถุนายน โดยไปใจ๋ได้วันตี้ 15 มิถุนายนถูกต้องนะ 15 มิถุนายน จะมีงานวางศิลาฤกษ์ตี้วัดดับภัย อำเภอเมือง จังหวัดเจียงใหม่ อันนี้ก็กลุ่มคลื่นสีขาว โดยเฉพาะตางบ้านกู่ทอง วัดอาตมาภาพเนี่ย ก็ได้รถตู้นึ่งคันนะ ญาติโยมก็จะไปกั๋น แต่ตั๋วอาตมาภาพก็ต้องขออภัยบ่ได้ไป เพราะว่าเปิดเฮียนปี๋ 2 เปิดเฮียนปี๋ 2 พอดีวันเสาร์อาทิตย์ ต๋อนนี้เฮียนอยู่มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ ตี้อำเภอดอยสะเก็ด ตี้ตรงบ้านโป่งกุ่มเนาะ เปิ้นฮ้องบ้านตรงข้ามกับเทศบาลตำบลป่าเมี่ยง ก็จะเปิดวันตี้ 14 15 นะ เป๋นขึ้นปี๋ 2 ปี๋ 1 ปิด ก่ำลังสอบแล้วไปแต่ว่าวันซืนนี่ แล้วเมื่อวันตี้ 1 เนี่ยนะ แล้วก็ต๋อนนี้ก็จะขึ้นปี๋ 2 นะ ปี๋หน้าก็คงกึ๊ดว่าจบละอี้นะ ก็คงบ่ได้ไปเน่อวัดดับภัยนะ ก็แจ้งศรัทธาญาติโยมเนาะ วัดดับภัยก็จริงๆ อาจ๋ารย์บรรยงเปิ้นก็แจ้งประกาศมา แล้วทีนี้วันตี้ 21 มิถุนา ซึ่งเป๋นวันเสาร์แหมเนาะนะ จะมีก๋านหล่อเตียนพรรษา 21 กรกฎาคม 21 มิถุนา จ๋ำบ่ผิด จ๋ำบ่แม่นเนาะ ว่าเปิ้นจะมีก๋านหล่อเตียนพรรษาตี้วัดแม่หอไคร้ ก็ท่านใดตี้จะไปร่วมก็เจริญพรได้ แล้วก็ทางวัดสันกู่ทอง รวมศรัทธาญาติโยมบ้านกู่ทอง ฮับโต๊ะจีนนึ่งโต๊ะนะ ฮับโต๊ะจีนนึ่งโต๊ะ แล้วก็ถวายปัจจัยพระสงฆ์ตวย อันนี้ก็จ๋ำนวนต๋อนนี้ญาติโยมมาร่วมกั๋น เถิงอาตมาภาพเขาก็ได้ไป 1,600 กว่าบาทละ 1,700 ละกะนะ ก็จะได้ถวายตี้พระครูชลทานพิทักษ์ หรือว่าตุ๊ลุงแดงเนาะ เจ้าอาวาสวัดแม่หอไคร้ ถ้าเป๋นวันตี้ 21 มิถุนานี่คงบ่ได้ไปแหมละนะ เดี๋ยวต้องดูก่อนเนาะ เพราะว่าก๋านเฮียนมัน อาตมาเฮียนเสาร์อาทิตย์นะ ก็มันน่าจะพลาดนะ ว่าวันเดือนปี๋ตี้ได้ เปิ้นฮ้องว่าได้หยังก่อ จัดงานเนี่ย เดี๋ยวสักครู่อาตมาขอดูรายละเอียดสักครู่เนาะ เป๋นวันตี้ 21 มิถุนาแต๊ๆ วันตี้ก๋ำหนดหล่อเตียนพรรษา ก็จะได้เหียเดียว ก็จะต้องดูก่อนเนาะว่า ตางมหาลัยเนี่ยจะลาได้อย่างใดก่อเนาะ เพราะว่าเพิ่งเริ่มจากเรียนปี๋ 2 ครั้ง ปี๋ 2 จะขึ้นใหม่เนี่ย ขึ้นปี๋ 2 ใหม่เนี่ย เป๋นนิสิตเนาะ อันนี้ก็เดี๋ยวค่อยว่ากั๋นนะ ก็เจิญเน่อ ศรัทธาญาติโยมตังหลายตี้อยากฮับเป๋นเจ้าภาพโต๊ะจีนก็ดี ฮับไทยทานพระสงฆ์ก็ดีนะ ก็เจริญพรแจ้งความจำนงได้ตี้ครูบาอาจ๋ารย์ตี้ใก้ชิด เพราะอาตมาก็บ่ได้จดรายละเอียดมาสักกำวันนี้นะ ก็คงจะได้ฮับทราบจากครูบาอาจ๋ารย์หลายผู้หลายท่านตี้ได้แจ้งไปเนาะ แล้วก็ขอประชาสัมพันธ์แหมหน้อยนะ ในวันตี้ 4 คือวันพรุ่งนี้แหละนะ วันพรุ่งนี้ เจิญจวนศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย ได้ไปร่วมทำบุญสรงน้ำพระธาตุ พระธาตุนี่อยู่ก๋างตุ้ง ระหว่างบ้านปางอ้าย บ้านโฮ่ง บ้านบวกขอน บ้านล้องเนาะ ก็เป๋นธาตุเก่าแก่ อันนี้ก็อาตมาภาพก็ไปร่วมประจำ เป๋นประจ๋ำทุกปี๋นะ ก็เจริญพรเนาะ แล้วก็วันตี้ 10 หลายๆ วัดเปิ้นก็มีก๋าน 10 มิถุนานี่นะ มีก๋านสรงน้ำพระธาตุโดยตี้ฮับทราบมาก็คือวัดสันต้นเปา บ้านโฮ่ง ตำบลแม่เจดีย์ใหม่เนาะ อันนี้ก็วัดท่านอาจ๋ารย์มหาจำปี เจ้าคณะตำบลแม่เจดีย์ใหม่เขต 1 นะ เจริญพรไปร่วมบุญเน่อนะ หลายวัดก็มีสรงน้ำพระธาตุโดยนะ ฉะนั้นศรัทธาญาติโยมตังหลาย เรื่องตี้อาตมาได้อู้เอ่ยไปเรื่องของโรคภัยไข้เจ็บเนี่ย เฮาคิดดูว่าแม้กระทั่งองค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงประชวรโดยโรคเลือด ลุเป๋นเลือดนี่นะ เพราะฉันเนื้อสุกรมัทวะตี้นายจุนทะถวาย ซึ่งพระองค์บอกว่า เวลาโยมถวายเนี่ย อย่าปฏิเสธ แล้วเปิ้นจะเสียก๋ำลังใจ๋ ภิกษุแปลว่าผู้ขอ พระองค์ก็ฮับฉัน แต่พระองค์ก็บอกว่าหื้อเอาไปฝังไปหมด ห้ามหื้อสาวกทุกต๋นเนี่ยได้ฉัน มาอั้นก็จะมีอันเป๋นไปหมด นี่แหละคือสิ่งตี้มันบอกว่า ทุกสิ่งทุกอย่างมันเกิดขึ้นตั้งอยู่มันดับไป กรรมใผกรรมมันเนาะ เออ คนเฮานั้นมันบ่แน่นอน เฮาหันข่าวๆ ตึงวันเนี่ย บ่าเดี่ยวนี้ก็ดาราตี้ว่าเป๋น โอ้ย เฮาหันหน้าจอทีวีมากี่ปี๋ละ เป๋น 10 20 ปี๋ ก็ได้ลาจากโลกเฮาไปนะ ดารานักร้องก็อย่างกั๋น คนเฮาก็เหมือนกั๋นเนาะ เพราะฉะนั้นสิ่งสำคัญตี้สุดคือก๋ำลังใจ๋ ก๋ำลังใจ๋ตี้อยู่ตวยกั๋นเนี่ย หื้อก๋ำลังใจ๋กั๋นเข้าไว้นะ อย่าไปขัดแย้ง อย่าไปโกรธเกลียดกั๋น โดยเฉพาะผู้ตี้มีครอบครัวมีลูก อย่าไปเป๋นตั๋วอย่างหื้อลูกนะ มันจะเกิด เปิ้นฮ้องว่าเกิดไอ้สภาวะตี้ละอ่อนเนี่ยมันมีความจ๋ำ แล้วก็จะทำหื้อเป๋นปมด้อยของละอ่อนนะ ฉะนั้นสิ่งตี้มันเกิดขึ้น เฮาก็จ้วยกั๋นแก้ จ้วยกั๋นไข จ้วยกั๋นหื้อมันจบ หื้อมันแล้วนะ ทุกปัญหา ทุกปัญหาทุกคนมีหมดนะ ปัญหาบ่มีใผแก้ มันจะไม่พ้นหนีปัญหาเนาะ ฉะนั้นในค่ำคืนวันนี้อาตมาภาพก็หวังใจ๋ว่า เออ ศรัทธาญาติโยมเฮาเนี่ยนะ ได้ฟังแล้วก็คงจะนึกว่า ทุกอย่างเนี่ย สังขารร่างกายคนเฮาเนี่ย ตึงวันนี้เฮาเลี้ยงคาบเน่าเนี่ย ร่างกายเฮาเนี่ย มันใจ๊ประโยชน์หยังบ่ได้สักอย่างนะ ศรัทธาญาติโยม ถ้าหลับต๋าลาโลกไปแล้วนะ นะ ขนาดนางเขมาเนี่ยนะ นางเขมาเป๋นหญิงงามเมืองตี้งามตี้สุดนะ ศรัทธาญาติโยม โอ้ มีพระราชาตึงหนุ่มตึงน้อย เออ คนตังหลายชอบขนาดพร้อมตี้จะเปย์อะ เปย์หมายความว่าจะจ่ายอะ อยากได้นางนี้มา บ่อยากมาบำเรอ มาอุปถาก มาอย่างเนี่ย บ่อยากมาดีดสีตี๋เป่าฟ้อนหลวงพ่อเนี่ย 500 กับ 5,000 กับหาปันนะก็จะจ่ายอะ ต่างคนต่างต้องก๋านนางเขมาเนี่ย งามนี่นะ พอนางเขมาได้เสียชีวิตลงเนี่ย พระเจ้าบอกว่า ยังบ่ต้องทำลายเผาศพหนึ่งเตื้อ ต้องแต่งตั๋วนางเขมาเหมือนเดิม แล้วก็ฮ้องหมู่กษัตริย์หนุ่มน้อยตังหลาย คนหนุ่มตังหลายตี้เกยชอบนางเขมาน่ะ ว่า หื้อมาดู แล้วเสนอค่าตั๋วนางเขมาตี้นอนแน่นิ่งอยู่นั่นน่ะ 1 กหาปณะ โอ้ อ้ ศรัทธาญาติโยมตังหลาย บ่มีใผเอาสักคน มายื้อผ่อแล้วบิดหน้าหนีหมด จากคนงามเนี่ย ดอนแน่นิ่ง มีน้ำเหลืองน้ำหยังออก พุทธเจ้าว่า บ่เอาสักหาพระหื้อบ่ดายเอา ใผก็บ่เอาสักคน เพราะว่าคาบเน่า ธาตุตังหลายมันดับสูญไปแล้ว ร่างก๋ายใจ๊บ่ได้สักอย่าง หื้อบ่ได้ ใผก็บ่เอา แต่จ๊างม้างัวควายต๋ายแล้วเหลือหนัง กระดูกคนเขายังใจ๊ก๋านงานได้ จ๋าตี้สุดขี้ปุ๋มมันไส้ยังกิ๋นลำอิ่มต๊อง มนุษย์คนเฮาสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพั่วเอาไปขว้างหื้อไก๋ กั๋วจักเป๋นภัย ผีมาหลอกได้ ผีมาหลอกได้ กึ๊ดว่าเต๊อะ ร่างก๋ายคนเฮาเนี่ย บ่มีดีสักอย่าง ก็ใผเอาหัวกะโหลกคนต๋ายไปไว้บนบ้านของมี นะ นอกจากคนตี้เปิ้นภาคกลางเปิ้นก็เอาอัฐิน้อยๆ ใส่โกศไว้บูชาของป้อของแม่ บางคนนี่เผาเสร็จ 3 วัน เก็บกระดูกจี้บ่ม แตร็บ หาขว้างหาแซบ บางคนก็ฝังดิน บางคนก็ไปลอยอังคาร คือลอยน้ำนั่นแหละ นะ ธาตุน้ำหมดก็ไปตวยน้ำ ฝังดินก็ไป เอาไปอยู่ตวยในดินปุ้นอี้นะ ธาตุลมก็จิ๊ขึ้นข้างบนน่ะ ลมปั๊ดปั๊ดปุ๊บปุ๊บ ดินน้ำลมไฟ ศรัทธาญาติโยมตังหลาย นี่แหละ แต่มนุษย์คนเฮาเนี่ย เป๋นสัตว์ตี้ประเสริฐ มนุษย์แปลว่าเป๋นผู้ใจ๋สูง คุณงามความดีตี้ทำไว้ ประดับโลกโลกา เห็นไหม ประดับโลกโลกา ร่างก๋ายเอาไว้บ่ได้สักอย่าง นะ เขากวาง เขางัว เขาควาย อู้ งามบ่งาม สตัฟฟ์ไว้ เก็บไว้ คนเฒ่าบ่าเก่าเอาไว้บนเสาบนเฮือน เอาไว้ก้องหมวกสักการะเปิ้น เขากวางเอย เขางัวเอย นี่ ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ย ร่างก๋ายต๋ายปุ๊บ จะงามปานใดก็จ้าง เหมือนนางเขมาน่ะ ใผก็บ่เอาไว้สักคนน่ะ ต้องเผาหมด ต้องขว้างหมด นะ นี่แหละศรัทธาญาติโยม เปิ้นว่า ใดๆ ในโลกล้วนอนิจจัง เหมือนอาตมาภาพได้กล่าวว่า เป็นทุกขัง เป็นอนัตตา หาคงที่ เฉกเช่นสังขารตัวตนของคนเรานี้ ย่อมมีเกิดแก่เจ็บตายและดับไป ทั้งคำชมคำสรรเสริญเงินลาภยศ ย่อมมีหมดเวลาตามอายุขัย เหลือเพียงแต่ชั่วและดีที่ทำไว้ ประดับให้โลกเห็นเป็นผลงาน เห็นไหมศรัทธาญาติโยมตังหลาย เหลือชั่วกับดีตี้ทำไว้นั้นน่ะ เห็นไหม ร่างก๋ายใจ๊หยังบ่ได้สักอย่างเลย นะ ฉะนั้นสิ่งตี้เฮายังมีชีวิตมีลมหายใจ๋เนี่ย เปิ้นฮ้องว่าใด ต๋าได้หัน หูได้ยิน ฮูดังได้รับกลิ่น ลิ้นได้ลิ้มรส ก็ทำหื้อมันดีตี้สุด อันคุณงามความดีทำไปเต๊อะ บุญกุศลเนี่ยทำไปเลย นะ บุญกุศลเนี่ยทำไว้ ทำไว้เป๋นหยัง ไว้เป๋นปัตเทยยัง ปัตเทยยังก็คือข้าวห่อเสบียงห่อต่อต้าตางไปสวรรค์นิพพาน นะ อันบุญตานก๋านกุศลทำไปเต๊อะ บ่เสียหลาย จักสุขสบายในภายภาคหน้า สุขแหล่งล่าอมตะมหานิรปาน สุขสดชื่นบานทุกมื้อทุกวันก็ด้วยบุญเนี่ย เฮาสังเกตผ่อ คนทำบุญใผว่าหน้าบิดหน้างอหน้าบูดหน้าเบี้ยว ทำบุญมี ทำบุญแล้วสบายใจ๋ ยิ้มแย้มแจ่มใส อิ่มเอิบเบิกบาน อย่างงานตี้จะเกิดขึ้นเนี่ย งานหล่อเทียนพรรษาเนี่ย นะ เฮาไปทำบุญสั่งสมไว้ แป๋งประทีปส่องนำตาง เป๋นไม้ไต้ส่องนำตาง แสงสว่าง นะ แสงสว่างส่องนำตางเฮา เนี่ย สิ่งตี้มันเกิดขึ้น บอกว่าบางครั้งเฮาจะต้องพินิจพิจารณาหื้อดี อย่ามัวประมาทในวัย องค์พระสัมมาสัมพุทธเจ้า กว่าพระองค์จะเสด็จลงจากจันทร์ดุสิต มาเกิดมาโผดหมู่มนุษย์เฮาเนี่ย สั่งสมบารมีมาสี่อสงไขยกับแสนมหากัป โอ้ ศรัทธาญาติโยมหลาย เฮาทำได้ก่อล่ะ นะ สิ่งตี้เปิ้นว่าหาประมาณบ่ได้ เหมือนเม็ดฝนห่าใหญ่ตกมาเนี่ย เป๋นเวลา 3 ปี๋โดยบ่ขาดเม็ดเลยเนี่ย โอ้โห บ่ใจ้ธรรมดา อย่างอี้เป๋นต้น ก็ฝากฝังศรัทธาญาติโยมสาธุชนต้านตังหลายตวยนะ ในช่วงเวลาตี้เฮายังไปไหนมาไหนได้ เปิ้นจวนไปวัดว่า เดี๋ยวก่อน ไปเต๊อะ เดี๋ยวนี้มันบ่ใจ้ข้ออ้าง แต่มันเป๋นเรื่องจริงบางอย่างตี้ว่า โอ้ บ่ได้ไปไง ผ่อหลานนะ ติดจ่านะ ป้อแม่เขาก็มาละ อุ๊ย แต่ถ้าอู้เถิงว่า เฮาไปในช่วงเวลาตี้เฮายังมีก๋ำลังเนี่ย มันก็จะเป๋นสิ่งดี ถ้าเวลาไปไหนบ่ได้ ลุกก็โอย นั่งก็โอย ก็ลำบากนะ ยาก ลุกยาก นั่งยาก แต่ก็นั่นแหละ เด้อ แต่บุญบารมีตี้เฮาสั่งสมมาเนี่ย ว่าจะเป๋นจาใด บางคนนี่ 90 ป๋ายยังเตียวไปวัดปั่นรถถีบได้อยู่นะ บางคนนะ 96 95 เนี่ย นี่แหละคือสิ่งตี้เปิ้นว่า คนเฮาเนี่ยได้มาบ่เต้ากั๋น องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงปรินิพพานอายุ 80 ปี๋นะ 80 ปี๋ หันก่อ บางต๋นบางองค์ตึงโลกตึงวันนี่ ตุ๊เจ้าบางต๋นเป๋น 100 ก็มีนะ อายุเป๋น 100 ก็มี คนบ้านก็เหมือนกั๋น เป๋น 100 ก็ยังมีเลย ก็แล้วแต่บุญกรรมของใผมันเนาะ ก็ฝากฝังกั๋นตวยในเรื่องของนะ ก๋านกิ๋น ก๋านอยู่เนาะ ก๋านใจ๊ชีวิตนะ ต้องระมัดระวังหลายอย่างนะ สังคมบ่าเดี่ยวนี้มันเป๋นสังคมตี้ถามว่าเอารัดเอาเปรียบกั๋นโหดร้ายก็มีนะ แต่เฮาต้องระมัดระวัง ช่วงหลังๆ มานี่คอลเซ็นเตอร์บ่ใค่มีละนะ บ่านั้นก็ยังแมนมาหาอาตมาอยู่ อาตมาบ่สนใจ๋ ปิดเลยนะ ยังมีแมนมาอยู่นะ ก็ต้องระวังว่าเรื่องตี้มันเกิดขึ้นกับใผ ของตี้หมู่มิจฉาชีพเนี่ย ต้องระมัดระวัง บางคนบางกลุ่มนี่มากั๋นเป๋นสี่ห้าคน เตียวเข้ามาบ้านมาอู้หั้นอู้นี่ ก็ระมัดระวังนะ บ้านกู่ทองนี่ก็ได้ก็มาจอดกั๋นทึบนี่ รถเป๋นห้าหกคัน ตึงแม่ญิงป้อจายนะ เฮาบ่สนใจ๋เหตุก็ตะอั้นน่ะนะ เออ บอก โอ้ เดี๋ยวก่อนเน่อ ถามลูกถามหลาน ลูกทำงานตี้อันอยู่บนโรงพัก อยู่ไหนก็ว่าไปนะ เขาจะได้ฮู้เนาะ ก็ เออ เขาก็บ่กล้าตอแยละอี้นะ ก็ระมัดระวัง แล้วก็ผู้เฒ่าผู้แก่ ก็อยู่บ้านอยู่จองก็จะไปใส่ทองใส่แหวนใส่ทองหยองเนาะ เก็บไว้นะ แต่บ่มีใผอยู่บ้านตวย ลูกหลานไปทำงานนี่ก็อันตรายนะ อันตราย ก็มีข่าวๆ หื้อหันหื้อดูกั๋นละเนาะ หมู่ตี้มาฉกชิงวิ่งราวฆ่าปล้นจี้เนี่ย อันตรายเนาะ ก็ต้องระมัดระวังกั๋นตวย อ้าว วันนี้จะเตสน์ธรรมจ๊างเจ็ดหัวบัวบนกาบ ธรรมนี่มีเก้าผูกเนาะ ศรัทธาญาติโยม คืนนี้เป๋นผูกตี้สอง ก็อารัมภบทพรรณนาผูกตี้นึ่งว่า กุมารทั้งสองคนเนี่ย เกิดมาในตระกูลตี้ยากจนเหมือนกั๋น ป้อแม่ก็เซาะหลัวเซาะหยังมา แลกข้าวแลกหยัง หาหัวมันหัวจอกมา สุดท้ายป้อต๋าย ป้อต๋ายไปก็เหลืออยู่แม่กับลูก ลูกมีสองคน อ้ายกับน้อง อยู่ไปอยู่มาแม่มาต๋ายแหม โอ้ เจ๊าใด ผู้เป๋นน้องก็ด้วยความฮักความอาลัยป้อแม่เนี่ย ไห้จ๋นว่าจุอย่างใดบ่ได้ก็บ่ยอมดัก เพราะความฮักความอาลัยแม่กับป้อเนี่ย อ้ายเลยบ่ฮู้จะเยียะใด ก็เลยจุแหละ จุว่า น้อง อ้ายจะไปเซาะจ๊างเจ็ดหัวบัวปันกาบหื้อ จะหื้อน้อง จะเซาะปราสาทวิมานหื้อน้อง โอ้ ศรัทธาญาติโยมตังหลาย ก็หวังว่าจะหื้อน้องของตั๋วเก่าเนี่ย ดักไห้ บ่ต้องงอแง ไห้ดิ้นขวัดๆ เป๋นเรื่องจ๋นได้ คนตังหลายได้ยินใส่ โห บ่าน้อยอู้จริงใด ก็เฮาเกิดมาผมบ่หงอก จ๊างเจ็ดหัวบัวปันกาบ เฮายังบ่หันสักเตื้อ อยู่ในป่านี่ อ้ายมันบอกว่า ถ้าได้อ้ายจะหามาหื้อ เป๋นเรื่องเป๋นราว ศรัทธาญาติโยมตังหลาย กำจุน้องเนี่ยนะ แต่บ้านเฮาฮ้องว่าโต๊ะเนาะ โต๊ะ โต๊ะหื้อมันดัก โต๊ะหื้อมันดัก อย่างบ้านออนบ้านเฮาเดี๋ยว ดัก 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 ลูกดักน้อง เดี๋ยวไอติมมาอ้ายซื้อไอติมหื้อกิ๋นนี่ อันนี้หาจะได้อยู่ แต่จ๊างเจ็ดหัวบัวปันกาบกับปราสาทวิมานเนี่ย น้องหลากเล่นเนี่ย โอ้ เยียะใดนี่เนาะ ก็เลยเป๋นเรื่องเป๋นราวขึ้นมา ฉะนั้นค่ำคืนนี้จะต่อด้วยผูกตี้สอง ศรัทธาญาติโยมตังหลายตี้สดับฮับฟังนี่ก็ตั้งใจ๋ฟังเนาะ แล้วเดี๋ยวจะบึด ถ้าเตสน์จบก็จะเปิดสายหน้าไมค์ แล้วก็จะอธิบายแล้วก็ปรึกษาหน้าไมค์ ก็สามารถโทรเข้ามาได้นะ นะบึดนะ ใผตี้ยังบ่มีเบอร์โทร ก็จดไว้ก่อนก็ได้เน่อ 063 117 4767 เนาะ 063 117 4767 นะ เดี๋ยวสักครู่อาตมาภาพจะได้เตสน์เตสนาธรรมเรื่องจ๊างเจ็ดหัวบัวพันกาบ เจิญศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย สตาร์ทฮับฟัง ณ โอกาสบัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง สุตวา คามาโพชะโก เวเกนะ คันตวารัญโญ อะโรเจสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่หน้านำ จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตัง สุตวา คามาโพชะโก ดังนี้เป๋นต้น ติดสืบส้นตวยไปบัดนี้แด่เต๊อะ ตัง สุตวา คามาโพชะโก ส่วนจาบ้านนั้นโสดใจ๋ร้ายโหดอาธรรม ได้ยินกำบอกกล่าวก็ฟั่งฟ้าวเร็วไว เข้าเวียงใจ๋เตดต้องขึ้นสู่อ่องลงกั๋น อภิวันก้มเกล้าไหว้เต๊าเจ้าปุรี ใค่ว่าตี้โอกาสว่าข้าแด่เต๊าติราชราชา บัดนี้นาบ้านข้านามีเด็กกำพร้าต๋นผะตกผ่านนา กำจ๋าหาญองอาจว่าจักเอาปราสาทหอคำ ไปวางตำลากเล่นบ่ละเว้นวันใด มันจักไปป่ากว้างเอายังจ๊างเจ็ดหัวกับดอกบัวปันกาบอันหอมสลาบแดนไก๋ กำมันใค่กล่าวอู้ ดังได้ฮู้และหันอัศจรรย์หลายหลาก มันออกปากเหลือตั๋วข้ายินกั๋วแต่ไส้ จึงมาไหว้ทูลสาไขขีญาบอกเล่าหื้อต้านเต้าต๋ามมี เจ้าปุรีพรหมทัตราชฟังโอกาสใค่จะยินมีใจ๋ใค่ผ่อยังสองหน่อ สองน้อยหน่อตกผ่าน จึงมีราชองค์การนากล่าวต้านว่าดูรา จาบ้านต่างต๋าอันว่าสองข้าปี้น้องอยู่ตี้ห้องเฮือนใด มึงจุ่งไปอย่าจ๊านำสองกำพร้ามาจู จักถามดูหื้อตี้หื้อเสียงตี้สงใจ๋จาบ้าน เร็วไวรีบฮาวน้อมไว้ตาไวเต้าหอคำนา ยกตี๋นตำไวว่องลงจากห้องผางกา ออกปลาไปสู่ยังตี้อยู่ป้อโพธิญาณ แล้วจาหวานต้านต่อว่าดูราสองน้อยหน่อเด็กขา บัดนี้นาต้านเต้าต๋นผาบดาวบุรี อาชญามีนักใหญ่มาตกใส่ต๋นกู หื้อนำสู่ปี้น้องนาไปสู่ห้องเวียงใจ๋ สู่จุ่งไวอย่าจ๊าจอมกูกว่าบัดเดี่ยว กันบ่เร็วรีบฮาวอาชญาเต้าเอาต๋ายนา เจ้าบุญภายผู้ปี้ฮู้แจ้งถี่ ขีญายินเครื่องกาหลายหลาก กึ๊ดแล้วหากปูนกั๋วปอ ปอหนังหัวเหยือกย้าวฮ้อนปะผาวตังคิงนา เจ้าบุญปิงน้อยนาน้อง เจ้าบุญปิงนาน้อง น้องน้อยไห้สะร้อยเหลือหลาย บ่ฮู้หายไม่เดือด บ่ฮู้เดือดเคืองขี หน่อมุนีตี้ไหว้คะนิงไขว่ในใจ๋ว่าวิบากใดนั้นโสด สั่งฮ้ายโหดนานำนามาตกต่ำทั้งคอน เกิดซ้ำซ้อนหลายหน ป้อแม่ต๋นนา กานา กาดก้อยนา ป้อแม่ต๋นกาดก้อยละลูกน้อยตั้งผ่านนา สายวงวานปาปูบ่มีอยู่แดนใด จักเปิ้งเปิ้งใผบ่ได้ ย้อนยากไร้อนาถา บัดนี้นาต้านเต้าต๋นปราบดาวปุรี ดังกูมีโต้ษใหญ่อาชญาใส่ตกปั่น หื้อเลี้ยวปั่นไปสู่ยังตี้อยู่หอใจ๋ กันกูไปจุจอดเต้าได้ตอดต๋าหัน เตี้ยง หื้อฟันราบซา หื้อคว่ำหน้ามรณา หรือเขขาก๊วย หื้อฮ้อนไหม้เกื้องจี๋ จักแล่นหนีละพรากออกไปจากหื้อต๋น บ่ฮู้หนแห่งห้อง บ่ฮู้จ้องตางไป ย้อนสายใจ๋น้องซ้อย นางพงอ่อนน้อยเด็กขา เจ้าบุญนาผู้ปี้ กึ๊ดสันดีหลายแสง สองต๋าแดงดังเลือด ฮ้อนไหม้เดือดเร่ร่อน ใจ๋เววนขึ้นล่อง จุสุยน้องนานา จักไก่กายินยาก บ่ใค่พรากเฮือนต๋นก็มีงันแลนา อัฏฐโข กามะโพชโก ยามนั้นจ่าบานนาแสงปากตานกำหวานว่า ดูราสองกุมารกำพร้า อย่าได้จ๊าไปนาน อย่ามีใจ๋สะต้าน กึ๊ดพร่านย้านตางต๋าย ต้าวบุญผายศใหญ่ อาชญาใสเขขา หื้อกุมารนี้เล่า ย้อนฮักสูเจ้าดีหลี สูบ่มีป้อแม่ตุ๊กข์นักแก่ เหลือปานสายวงศ์วานปาปู่ บ่มีอยู่แดนใด บ่มีใผอยู่ใก้ เป๋นไม้ใหญ่บังเฮานา ต้าวหมายเอาสูเจ้าไปอยู่เฝ้าผางกา จักลุ่มลาเลี้ยงไว้ หื้อสูได้เจยบาน สุขสำราญค่ำเจ๊า หายโศกเศร้าหมองกีนา พากำสี่ก้าหมื่น ต้าวจักยื่นวางปั๋น ของหวานมันลูกไม้มีบ่ไร้นานำ ของกิ๋นลำหลายสิ่ง รสยิ่งนานานางกัญญาหนุ่มเฒ่า จักแวดเฝ้าเอาใจ๋อยู่หอใจ๋ปราสาท ใส่ว่าวาดเจียงคาน ย้อนสมปานจาติเก่าแห่งสูเจ้ามาตัน สูจุ่งปันอย่าจ๊าจอมกูกว่าบัดเดี่ยว จ่าบานเลียวกาปากลงไปจากเกงอา หน่อปุตตาหนุ่มเนานา ก็จุงน้องเจ้าตวยหลัง น้ำต๋าปังย้อยหยาด เจ้าน้อยนาฏอินทนกุมาร รำกำผานจะใจ๊เยียะฮ้องไห้ ก็เยียะตวยไปนา เข้าเวียงใจ๋เตะต้อง ขึ้นรอดห้องออกคำ จ่าบานจ๋ำก้มเกล้า ไหว้นาเต๊าเจ้าราชา แล้วทูลต๋าบอกเล่า เต๊าเจ้าต๋ามีก็มีงันแลนา โสราชา ส่วนว่าพญาพรหมทัตราชเจ้าปราสาทเจียงคาน หันสองกุมารกำพร้าอยู่ต่อหน้ากองต๋า ควรจักขุนนาผายโผด เต๊าป่อยโขดปานไฟแลต๋าไป สันผ่อดาเจ้าหน่อบุญผาย ว่าโต้ษมึงหลายแต่ไส้ มึงถอยไร้อนาถา สันใดจานาหาเอาขาด ว่าจักเอาปราสาทหอคำไปวางตำลากเล่น บ่เป๋นเส้นกำดี เป๋นกำหานีอาจอาบ่ประมาท เต๊าต๋นกูโต้ษมึงดูหลายหลากนา ตี้แต๊หากเถิงต๋าย กูจักผายแผ่โผด หื้อป๊นโต้ษมรณา มึงได้จ๋าปากป้องนา หื้อบอกหื้อน้องมึงฟัง ว่าจักไปยังป่ากว้าง เอายังจ๊างเจ็ดหัว ตังบัวปันกาบหอมสลาบอานา แล้วนำมาสู่ห้อง หื้อแก่น้องจายเดียว มึงจาเหลียวมันแก่น เตี้ยงมีแม่นสัจจัง หญิงจายฟังเจ้าผู้ กำสอดฮู้เถิงหู กูบ่จู้ด้วยง่าย มึงอย่าหลายลวงพราง มึงจุ่งวางยังน้องอยู่ในห้องอ่อใจ๋ แล้วรีบไปป่ากว้าง เอายังจ๊างเจ็ดหัวกับบัว กับดอกบัวปันจันทร์มาด่วนสันปันเดียว มึงจุ่งเร็วอย่าจ๊าอย่าล้ำกว่า 7 วัน กันบ่ตันดังบอก แม่นมึงป้อคืนมา หรือว่าหาบ่ได้ยังจ๊างใหญ่เจ็ดหัวกับดอกบัวปันกาบ เตี้ยงถูกดาบคมบาง มึงได้วางยังน้องอยู่ในห้องหัวใจ๋ มึงหนีไปไปนา กันล้ำกว่า 7 วัน กูจักฟันลาบซา หื้อน้องลามึงต๋าย มึงอย่าหมายหลีกลี้ไปสู่ตี้แดนใด มึงหนีไก๋กาปาก น้องมึงหากยังมีหน่อมุนีตี้ไว้ ตุ๊กเอาไม้เหลือหลาย ยกมือถวายก้มเกล้า ว่าข้าแด่เจ้าเหนือหัวอันตั๋วข้าน้อย ตุ๊กข์โศกคอยเหลือหลาย ป้อแม่ต๋ายพรากห้อง ตุ๊กข์โศกต้องถนัดใจ๋ ข้าได้ใค่กล่าวถ้อยบ่มีบ่น้อยนานา ก็เปื้อจะโลมเล้าหื้อน้องเนาหายหมอง บ่ได้ปองเป๋นแก่น บ่ว่ามีแม่นสัจจัง บ่กึ๊ดหวังประมาทยังเต๊าติราชหอคำ ขอวางตำงดโต้ษนาไปเมตตาโผดผานี อย่าหื้อได้หนีจากห้องละจากน้องจาเดียวแด่เต๊อะ ตังสุดตั๋วราชา ส่วนว่าพญาพรหมทัตราชฟังโอกาสกำดี อันหนอมุนีบุญใหญ่นบขับไหว้ทูลสา ควรคุณนาผายโผดนาเต๊าป่อยโขดปานไฟนา ไขกำไปฮ้องด่า ว่ามึงปากกล้าจะแข่งดังผีแปงปองปาก โต้ษมึงหากเถิงต๋าย คนตังหลายหนุ่มเฒ่าอามาตย์เก๊าแก่เมือง โยธาเรื่องหลายแล บ่เว้นแว่คนใด บ่มีใผจักอาจ ต้านถ้อยวาดกำกู มึงอินดูน้องลา กั๋วความนาว่ำวาย จุ่งผันผายอย่าอยู่ เข้าไปสู่ดงนา กูนี้นาเป๋นเต๊าผาแป๋นเดาเวียงใจ๋ จากำใดเป๋นขาด บ่กล้ากาดเป๋นสอง มึงจุ่งปองหื้อได้ ยังจ๊างใหญ่เจ็ดหัว ตังดอกบัวปันจันทร์มาด่วนตันนา ต๋ามกำหนอคุณธรรมยอดซอย บ่ตอบถ้อยกำใด ตุ๊กข์เหลือใจ๋เอาไม้ ดังเอาไตโรยไฟโลน กอดน้องต๋นไว้มั่น ใจ๋หวั่นไหวเววาลิล่ำจา บอกเล่าว่าดูราน้องเนาสายใจ๋ ปี้จักไปจากน้องลงสู่ห้องดงนา ต๋ามอัจฉริยะต้านเต๊าต๋นปราบดาวปุรี ขอบุญมีน้องลา อดอยู่ต๋ารอลา อย่าเววาฮ้องไห้ เยียวเต๊าไท้เอาต๋าย เฮาสายใจ๋ปี้น้อง วิบากต้องตวยตัน วิบากต้องตวยตัน จึงปากั๋นกังแก่น ตุ๊กข์ถังแน่นถมทอง สองอุดมป้อแม่บ่ตันแก่ชรา เปียธิมาเต็งหนีบ ลวดได้รีบวำวาย บัดนี้สองจายปี้น้อง ได้พรากจากห้องเสียกั๋น ขอจอมขวัญน้องปี้ แป๋งใจ๋กี้ใจ๋บาน บ่ปอนานเนิ่นจ๊า บ่ล้ำกว่า 7 วัน ปี้จักผันปิ๊กปอก อะหวายนาออกคืนมา ปาสายต๋าน้องเนา ไปตี้เก่าเฮือนเฮา อดบรรเทาเต๊อะน้อง อย่าลำร้องมองผ่าน หนอโพธิญาณกล่าวแล้ว ก็ลูบหลังน้องแก้ว สายต๋าคดออกมาจากห้อง เหลียวผ่อน้องใส่ใจ๋ น้ำต๋าไหลย้อยหยาดลงปราสาท ออกกำยกตี๋นตำเตียวตอง ออกจากห้องปุรี ตุ๊กข์เกืองกี่เอาไม้ เยียะฮ้องไห้ก็เยียะหนีไปนะ บ่มีใผเป๋นเปื้อนหมาย ดันเถื่อนเดียวดายก็มีหั้นแลนา ตัมมะตังปะกัสเสนตุ สัตถา สัตถา อันว่าสัพพัญญูยอดใส หันบาทถ้อยบาลีบทหลังไป ใบ้มีแจ้งพระจิ่งแสงเตสนาว่า โส เอโก เยวะ มหา วะนัง ปะวิสิตั๋ว ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงญาณ อันว่าวรกุมารหนุ่มเนา หนอพระเต้ายอดมุนี วิบากมีมารอด ได้ละตอดไก๋กา จากกนิษฐาน้องจั๊น เฮือบุญดันดงเขียว เต้าคนเดียวเตียวตอง ออกจากห้องเวียงใจ๋ ยินตันใจ๋นักแก่ บอกฮู้แน่กิริยาว่า จักไก๋กาไปนา ไปสู่ป่าแดนใด ก๋างดงไพรป่ากว้าง จักมีจ๊างเจ็ดหัว ตังดอกบัวปันกาบ หอมสลาบดงลี มีบ่มีก็บ่ฮู้ เต้าว่ากูเต้าอู้ได้ ย้อนใจ๋หมายโลมเล้า หื้อน้องเนาสายต๋า หายเคืองกาเอาไม้ดัก ฮ้องไห้เล่ร่อน ฝ่ายเต้าจ๋นใจ๋หยาบ บ่สุภาพต๋ามกำ ป่อยเอากำมากูกล่าว เยียะโขดห้าวปานไฟ จ๋ำกูไปเซาะไซ้ หาหื้อได้สัพพันไว้ 7 วัน เป๋นมันนา ล้ำกว่านั้นเป๋นต๋าย กั๋นตั๋วเดียวดายแต๊โสด บ่กั๋วโต้ษดีหลี จักลวดหนี รีบฮ้าวไปสู่ดาวแดนไก๋ เจ้าหงอใจ๋หยุดใหญ่ เอาน้องไว้แตนต๋น กั๋นบ่หนปิ๊กปอก เอาไหวเนาะ เอาไหวนา ออกขึ้นมา ต้าวปาลาใจ๋ถอย เตี้ยงข้าน้องน้อยแตนกู แตนกูเนี่ยยินอินดูน้องลา จักอยู่ตากองหาหนอพุทธายอดซอย กึ๊ดกักก้อยในใจ๋ รีบเร็วไวว่าว่อง ต๋าตวยต๋ามจ้องมาคาต๋าวันดา ค่ำลาลอดป่าดงเขียว เต้าว่าต๋นเดียวดันเถื่อน บ่มีเปื้อนปอสอง ยินขี่มองนะแก่ บ่จั้งแว่ตังใด เต้าตัดใจ๋ดันป่า เอาซื่อหน้าเป๋นหมาย จุมนกหลายมวลหมู่ ฮ้องท่องอยู่เนืองนั้น พ่องผายพันธุ์บินสอด พ่องจับยอดไปเฟือย คือนกป่อเลย นกเอื้อนนา นกเขามินนาแล้วลาว นกหงส์ยะสะ นกหงสายับหยาบ นกกระจาบบินเร็ว นกเขาเขียวเลี้ยงกู้ เขาต้องอยู่จอมกั๋นนะ กะตั๋วหันหลายแลนะ ตังไม้แห่หัวควานนะ เหลียวใจ๋ยาน แล้วใจ๋ห่านตั๋วใหญ่ นกแซวไล่ราวี นกกิ๋นปี๋ตั๋วน้อย นกจอกห้อยนอน นกจอกห้อยหังนอนนะ จี๋จับจอนนะ ไวว่อง นกวิดส่องแลหา นกจ้างจ๋าจ้างปากนะ ฟังดูหากเป๋นกำ คือนกเอียงคำแขกเต้า ฮ้องตักเจ้าบุญผาย ว่าตั๋วคำจายน้อยอ่อน จักไปบ่อนแดนใด นกไพรในไพรหลายสำ มีพร้อมพร่ำหลายพัน ฮ้องท่องกั๋นสะเซ้าสนั่น ดาวไปสนหน่อทศพลกำพร้า รีบลัดป่าดงนา ต๋าวันดา กาดก้อยลับเหลี่ยมน้อย อยู่คันธร นกหาตี้นอนตี้อยู่ เจ้ากิ๋นกูยินกั๋วนา นังหัวเยือกยาวนา ใจ๋ความเขือกเววนมา รีบปาต๋นบ่จ๊า ขึ้นสู่ข้าลุกขา บดบืดมาจุดาน หนาวสะต้านเย็นคิงนา เจ้าคะนิงรอด น้องอันอยู่อ่องปางกา ว่าน้องสายต๋าอ่อนน้อย ใจ๋จื้นจ้อยเจยบานนา หรือมองผ่านบ่ขาด ฮ้องไม้หมาดตังอ่อน ปีดตกดอนดงป่ากั๋นล้ำกว่า 7 วัน เข้าเตี้ยงฟันน้องลา หื้อความนาวำวาย เจ้าบุญผายน้องเนา จักกิ๋นข้าวกับใผ จักมีคนใดยกยื่น โดยใจ๋จื้นยินดี ข้าวเตี้ยงตี๋น้องไท้ ยามฮ้องไห้เล่ร่นหน่อ ทศพลบุญใหญ่ คะนิงไขว่ในใจ๋ ย้อนอาลัยบ่แล้วยัง น้องแก้วสายต๋า ใจ๋เววาหวั่นไหวหวั่นกึ๊ดสอดดัน หลายประก๋าน สัตว์ตั๋วห่านหยาบจ๊า ฮ้องกองป่าดงลี คือราชสีห์เสือโคร่ง ผีปกกะลงดงดอย เสียงวอยวอยกู่ฮ้องมาจากห้องแดนไก๋ ฟังตวยไปแต่เล่า เป๋นดังเข้ามาจูดักฟังดูสันสันที เหมือนอยู่ตี้ไก๋ต๋นนา ตั้งไปบนยอดไม้เหิน สอดใส่เปอป่ายเฟยนกเก๊าเหมย บางแบวนาฮ้องสะเซวปูนกั๋วหนัง ปอหนังหัวยาวเยือก ใจ๋ความเกือกเววาหน่อ พุทธาบุญใหญ่ ยกมือไหว้คะนิงใน ล้ำเปิงไปกึ๊ดลอด เถิงคุณยอดปิตา คุณมารดาแม่เจ้า ว่าบัดนี้ลูกเต้าใจ๋เดียว ตกดงเขียวป่าไม้ ตกเอาไม้เผาลน ขอต๋นนะ ขอคุณต๋นป้อแม่มาปกแผ่บังอำ สัตว์ดงดำตั๋วฮ้ายอย่าต้องพ่ายมาขี ผีดงลีถอยจ๊า อย่าเอาไหวนามาหา ขอพุทธาก้อยกาดจากอุบาทว์อันตราย อย่าได้ต๋ายม้วยม้างก๋างป่ากว้างดงกั๋น ได้ไปพันกับกล้าพรากออกไปจากดงลี หันบุญมีน้องลา อันอยู่ท่าไปหลังหน่อ พุทธังบุญใหญ่ ซ้ำน้อมไหว้เตวดาว่า เตวะสังฆโย ข้าแด่เตวดาตังหลายเอ๋ยมวลหมู่ อันตั้งอยู่กู้พิมาน อยู่ดงดานเถื่อนดำ อยู่ย่านน้ำคงคา ตังขุนอินตาบุญกว้าง เป๋นเจ้าจ๊างเอราวัณ ขอปากั๋นเล็งผ่อเมตต๋าต่อผาณี ข้าเคืองขีใจ๋จ๊า เป๋นกำพร้าอนาถา เต้าปาลาใจ๋หยาบ ซ้ำขนาบตกปั่น หื้อเลวปันได้เต้า เข้าป่าเศร้าดงหนา แสวงหาหื้อได้ยังจ๊างใหญ่เจ็ดหัวกับดอกบัวปันกาบหอมสลาบแดนไก๋ แล้วนำไปอย่าจ๊า อย่าล้ำกว่า 7 วัน ก่อกั๋นบ่ตันต๋ามเขต ต้าวต่างเปตปาลา ลั่นอาชญาไว้ว่า หื้อหามาได้ต๋ามกำคุณอธรรมจักข้า หื้อความนาบำบายตังน้องจายกาน้อย หื้อกาดก้อยจอมกั๋นก๋างดงตันป่อกว้าง จักมีจ๊างเจ็ดหัว กับดอกบัวปันกาบหอมสลาบดงลี มีบ่มีบ่ฮู้ ใผบ่อู้ปันหมาย กั๋นต้านตังหลายฮู้ข่าว ว่ามีอยู่ดาวแดนใด ขอจุ่งไขกล่าวจี๊ หื้อฮู้ตี้ตางเตียว หื้อได้เลียวไปรอด ได้ป๊นขอดบำบายแด่เต๊อะ โส วรกุมาโร อันว่าวรกุมารหนุ่มเนา หน่อพระเจ้าตะลงญาณ ตุ๊กมาปานเอาไม้ อยู่ข้าไม้ไปบนก๋างไปสนป่าเซา น้อมไหว้เจ้า ไหว้เจ้าเตวดา ลิลำจากล่าวถ้อย มีบ่น้อยหลายอัน ไก่ป่าขันสะซ้อย เจ้าจึงม้อยลับไปก็มีหั้นแลนา ตัสสะคุณะเตเชนะ ด้วยเตจะคุณปางก่อนแห่งเจ้าน้อยอ่อนวรกุมาร ก็บันดาลไปรอดเถิงเต๊ายอดขุนอินทร์ อันว่าหินปันธุกรรม พระศิอา ศิลาอาสน์แห่งเต๊าติราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนดีหลี ดังสำลีฝ้ายใหม่ อันยิ่งได้ปันอ่อน ก็บันดลหมู่ฮ้อนแข็ง ดังก้อนหินผา ขุนอินตาหันเหตุไปแจ้งเจตสงสัย เล็งต๋าไปสั้นส่อง ขับไปห้องโขงสวรรค์ ก็บ่หันเก๊าเหตุ จึงส่องเนตรเล็งดู ยังจุมปูโลกไต ว่าคนบุญใหญ่ คนบุญใหญ่ได้จา ตุ๊กเกืองก๋าไม่หมาด มาต้องปาดเถิงตน คือหรือกังวลกึ๊ดใฝ่ มักใค่ได้สังจา ขุนอินตาสั้นผ่อ ก็หันหน่อพระมุนี พ้งโขเครื่องขี่โศกา อยู่ก๋างป่าดงดาน เต๊ามัคควานหันแล้ว ก็กาดแก้วผายผัน รีบเร็วปันบ่จ๊า จากจั๊นฟ้าเมืองบน ลงไปสนป่าเซา ตี้ใก้เจ้าบนขวาง เนรมิตตางเตียวไต่ ดันป่าไม้ดงดอย มอกเป๋นรอยเป๋นจ้องนา หื้อเจ้าต้องเตียวไป หื้อเร็วไวไปรอด ได้ยังจ๊างยอดไปศาล แล้วมีเตวะองค์ก๋านรีบฮ้าว ฮ้องเอิ้นเป่าเตวดา อันฮักษาเถื่อนทองนา ไขว่จูอ้องดงตัน หื้อปากั๋นผ่อเฝ้า ฮักษาเจ้าหน่อมุนี หื้อสวัสดีก้อยกาด จากอุบาทว์อันตราย หื้อสัตว์หลายมวลหมู่ หนีไปอยู่ไก๋ต๋า กันไขจ๋าสั่งแล้ว เต๊าต๋นแก้วขุนสวรรค์ ก็ผายผันบ่จ๊า ขึ้นสู่จั๊นฟ้าตาวติงสา ก็มีหั้นแลนา ปุณณติวเส กันวันลุนลุงเจ๊า หน่อพระเจ้าขุนธรรม ก็เร็วปันบ่จ๊า ลุกจากข้าลุกขา รีบไก๋กาเตียวต้อง ลงสู่ห้องดงขวาง ก็หันตานจักว่า อยู่ก๋างป่าเดียวดงเขียว ปอคนเดียวเตียวดาย เป๋นจ้องไว้สุดต๋า เจ้าสังกาบ่น้อย กึ๊ดคาค้อยในใจ๋ ว่าเป๋นสันใดในป่า มีตางกว่าผ่านพาย หรือพรานหลายน้อยใหญ่ ใจ๊เตียวไต่ไปมา หรือเตวดา ส่วยแสงนาเนรมิตแต่งวางปัน หรือขุนสวรรค์เจ้าฟ้าเล็งผ่อนาจุมปู หันต๋นกูก๋ำพร้าตุ๊กข์โศกาเหลือหลาย จึงมาหมายจี๊จ้องหื้อฮู้ป่องตางไป กันพานภัยหนุ่มเฒ่า ใจ๊ไต่เต้าผายผัน เตี้ยงจักหันไปนา ในก๋างป่าดงลี หน่อมุนีบุญใหญ่ รีบเตียวไต่ต๋ามตาง ลัดดงขวางไว้แว่น ลางเตื้อแล่นลงดอย ลางตี้ลอยคำห้วยนาเลียบ หิวจ้วยผาจันทร์นา กันเล็งหันลูกไม้ อันอยู่ใก้ก๋องต๋า เจ้าบุญนาบ่จ๊า สองมือคว้าเหลียวปัน แล้วผายผันไต่เต้ากิ๋นตางเข้าไปตวย ก็มีหั้นแลนา เตวตาโย อันว่าเตวดาหลายมวลหมู่ อันตั้งอยู่ดงตัน ก็ปากั๋นผ่อเฝ้าฮักษาเจ้าหน่อมุนี หื้อเสือหมีผีป่าตังยักษ์กาดงไพร หนีหลีกหนีไก๋ ซ้อนหลีไปอยู่ตี้ไก๋ต๋า หื้อนกนานาเถื่อนทองมีเสียงฮ้องวอนหู บินมาจูตี้ใก้ ตางเตียวไต่ไก๋กา เตวดาต๋นนาอันอยู่ป่าดงขวาง ซ้ำนาย่อหนตางหื้อสั้น หื้อเจ้าหน่อจั๊นเตียวไปได้เร็วไวไปรอด ดังใจ๋จอดคะนิงหมาย สัตว์หลายมวลมาก เตวดาหากบันดล หื้อถอยหนภาคหน้า ไปสู่ป่าแดนไก๋ นกในไพรน้อยใหญ่มาอยู่ใก้ ขับขานนาเสียงเนืองนันระรวน นาฟังดูม่วนวอนหู เจ้าบุญจูอ่อนน้อย อิดอ่อนม้อยเหลือหลาย รีบปันภายแต่เจ๊าตราบต่อเต้ายามแลง ต๋าวันแดงค่ำลา ลงลับป่าดงนา มืดตันต๋าจุตี้ บ่แจ้งตี้ตางไป เจ้าสายใจ๋บ่จ๊า คืนสู่ข้าลุกขา เปื้อเซาซายั้งหย่อน ดังเมื่อก่อนวันอ่อน ก็มีหั้นแลนา ปุณณาติวาเส กันวันโลนมารอด เจ้าหน่อเจ้ายอดมุนี ก็รีบหนีจากหั้น บุบุญดันดงขวาง ตวยต๋ามตางป่าไม้ อันเตบใต้แถลงปัน อกเป๋นควันไหม้หมาด น้ำต๋าหยาดไหลนอง ปื้นตี๋นปองนาเป๋นเลือก ฮ้อนไหม้เดือดเหลือหลาย อดผันผายบ่จอด ต่อเต้ารอดยามแลง เจ้าจ๋อมแปงบุญใหญ่ ก็ปะใส่นายพราน ผู้ใจ๋หาญดันเถื่อน บ่มีเปื้อนเตียมต๋น สอดไพรสนป่ากว้าง เปื้อฆ่าจ๊างเอางา มันพดมาซื่อนา เจ้าหน่อลาเล็งหัน มีใจ๋มันจื่นเย้า รีบฟั่งฟ้าวไปหา แล้วไขจ๋าถามเล่าว่า ข้าแด่เจ้าลุงพราน ลุงสอดดงดานป่ากว้าง เกยหันจ๊างเจ็ดหัว ตังดอกบัวปันกาบ หอมสลาบแดนไก๋ อยู่ตังใดก็กล่าว หื้อฮู้ข่าวต๋ามมี พรานดงหลีผู้เฒ่าได้ยินเจ้าไขจ๋า มันสังกาสันผ่อ แล้วตานต่อกำงามว่า ดูราจายรามน้อยอ่อน มึงอยู่บ่อนเมืองใด ก๋างดงไพรเตือนทอง ไก๋จากห้องเมืองคน ตางเตียวหนไก๋โสด ไก๋โหดหลายร้อยโยชน์ขนาดนา สันได้จามารอด บ่ม้วยหมอดวำวาย สัตว์ฮ้ายหลายกาหยาบ สั่งบ่กล้าไปกิ๋น คนเตียวดินโลกใต้ กันบ่ใจ้นายพราน มีมนต์คาญวิเศษ สัตว์เพศกับต๋น จักเตียวหนดันสอด บ่อาจรอดดีหลี ย้อนเสือหมีตั๋วก้า ไล่กับคว้าขบกิ๋น มึงอาหรือมึงมาวิน กังใก้ตุ๊กเอาไม้สังจา หรือเตวดาป่าไม้กับเพศใดมาถาม หรือยักษ์ภูมิลามปายเปรต แถลงเปรตมาจูลุง ถามดูใค่ฮู้ ขอกล่าวอู้ต๋ามมี หน่อมุนีอ่อนน้อยก็ตอบถ้อยกระจ่าง หื้อพรานดงตาผู้ใหญ่ฮู้แจ้งไขว่ จุอันอันพรานดงตันผู้เฒ่า ฮู้เงื่อนเก๊ากิริยา ยินคุณนาบ่น้อย จึงตอบถ้อยกำงามว่า ดูราจายรามหลานอ่อน มาสู่บ่อนกองต๋า ลุงเกิดมาเถิงเฒ่านะ ใผบ่เล่าใค่ปัน ว่าเกยได้หันยังจ๊างตั๋วเอกอ้างเจ็ดหัว ตังดอกบัวปันจันทร์ มีอยู่แน่มั่นแดนใด หลานจุ่งไป จุ่งไป ไปนา บ่เนิ่นจ๊าจักหันยังพรานดงตันผู้เฒ่า คนนึ่งเล่าดีหลี มันอยู่ดงลีป่าไม้ นับอันได้เมินมา กันไปจ๋าถามข่าว มันเตี้ยงกล่าวใค่ปัน หน่อคุณธรรมฟังแล้วใจ๋ป่องแผ้วยินดี รีบลาหนีบ่จ๊าไป ไปนาบัดเดียวก็มีหั้นแลนา นิทธิตังกิริยาสังวรรณนาวิเศษ จาห้องเดช วรกุมารจ๊างเจ็ดหัว บัวปันกาบผูกสอง ปางเจ้าปองดันสอด หายังยอดปายสาน ตั๋วเจียงคานประเสริฐงาน งามล้ำเลิศเจ็ดหัว ตังดอกบัวปันกาบหอมสลาบ อนาจกา ดกกาวิดว้าง หรือสมใฝ่อ้างสันใด จุ่งฟังไปต่อแทง จักฮู้แจ้งไปลุนบ่หยาดจ๊าแลนา นิทธิตังก็บังคมสมเร็จเสด็จ ศรัทธาญาติโยมต้านตังหลาย วรกุมาร ด้วยความตี้จะซุยน้อง จุน้อง บ่หื้อไห้หาป้อหาแม่ ก็เป๋นเรื่องจ๋นได้ บอกว่าจะเอาจ๊างเจ็ดหัวบัวปันกาบมาหื้อน้อง จะเอาปราสาทหื้อน้องลากเล่น เรื่องนี้ความเข้าหูพระราชา จ่าบ้านก็คือป้อหลวงบ้าน หรือว่าผู้นำหมู่บ้าน ก็นำเรื่องนี้บอกพระราชา พระราชาว่า โอ้ บ่ได้นะ จะเป๋นกาลกิณียังไงนี่ เกิดมายังบ่เกยหัน ลองไปเอาไอ้อ่อนสองคนนั้นมาลอ จ่าบ้านก็ไป ไปเถิงบ้านวรกุมารกับอินทนากุมารนี่แล้ว ก็บอกว่าถ้าสูบ่ไปเนี่ย โต้ษเถิงต๋ายนะ พระราชาอาจจะมีเมตต๋าตี้เอาสูเจ้าไปเลี้ยงดูก้า มีข้าวน้ำมื้อกิ๋น มีคนดูแล อุปัฏฐากดูแล วรกุมารก็กึ๊ดแล้วแถม ถ้าบ่ไปก็โต้ษเถิงต๋าย เป๋นกรรมหยังของเฮานี่ ป้อแม่ก็ต๋ายละ เหลือกั๋นน้องสองคน เฮามีโต้ษ เฮาไปว่าอย่างใด จ่าบ้านก็ว่าขัดใจ๋ไป ถ้าว่าพระราชาโขดขึ้นมาน่ะ สั่งฆ่าเจ้าจะต๋ายบ่ได้ ก็จ๋ำเป๋นได้ปาน้องไป สุยน้องไปนะ ไปเถิงบนปราสาทหอคำก็ พระราชาก็ผ่อ โอ้ มึงนี่ก็เป๋นคนว่า นะ หื้อมึงเนี่ยเข้าป่า ไปหามา จ๊างเจ็ดหัวบัวปันกาบเนี่ย แล้วเอาน้องมึงเป๋นตั๋วประกั๋นไว้นี่ หื้อเวลา 7 วัน ถ้า 7 วัน สุมาศรัทธาญาติโยมเนาะ อู้กำหยาบหน่อย ถ้า 7 วันมึงบ่ได้มาเนี่ย น้องมึงต๋าย กูจะฟันจะฆ่าน้องมึง ถ้ามึงหนีไปน้องมึงก็ต๋ายนะ ถ้าล้ำ 7 วันนะ เจ้าวรกุมารก็ตันอกตันใจ๋ โอ้ กูจะเยียะจะใดนะ ก็เลยป่าวประโลมน้องว่า น้อง หื้ออยู่นี่ถ้าอ้ายเน่อ บ่เกิน 7 วันน่ะ อ้ายจะมานะ อ้ายจะมาฮับน้อง น้องอย่าไปไห้ไปดึกไปดื้อไปด้านนะ ถอยหลังออกมา เหลียวผ่อน้อง ก็น้ำต๋าก็ไหลย้อย เดินไปเดินไป เข้าป่าเข้าดอยไป ไปเถิงก๋างป่า ก็หันนกหันหยังฮ้องจ๊อกจ๊อกแจ๊กแจ๊ก มีนกแขกเต้าถามว่า เจ้าไปจะไปไหนนะ อู้กับภาษาคนได้ พอแลงค่ำมาก็ขึ้นบนกิ่งไม้นะ นอนบนกิ่งไม้ นอนลุ่มบ่ได้ เดี๋ยวเสือคาบไปกิ๋น นอนบนกิ่งไม้ นอนไปกับน้ำต๋าปังไป กึ๊ดไปสะปะ ขอปรารถนาขอบุญป้อคุณป้อคุณแม่ มาจ้วยกำลูกเน่อ จะไปหื้อลูกนั้นได้ลำบาก ต๋อนนี้ลูกตุ๊กข์ยากตื้นตันใจ๋ พระราชามีกำสั่งหื้อไปเซาะจ๊างเจ็ดหัวบัวปันกาบ จะฮู้จะเยียะจะใดตื้นตันหมด แล้วก็กล่าววิงวอนขอเตวดา เตวะสังขาโย ข้าแด่เตพไต้เตวดาตังหลาย พญาอินทร์ ขุนอินทร์ตังหลาย ขอฟังกำสารกล่าวบอกข้านี่ว่า ข้ามีตุ๊กข์ขนาดใจ๋นะ ขอบุญญาธิการมาจ้วยกำ ปะโถ พญาอินทร์แต่ก่อนนี่ตี้นั่งนี่นุ่มนวลเหมือนสำลี กลับก๋ายแข็งกระด้าง ก็สาดต๋าเล็งผ่อบนสวรรค์ก็บ่มีใผมีเหตุหยัง เล็งต๋าผ่อโลกใต้ลุ่มจุมปูน่ะก็หันเจ้าวรกุมารเนี่ย โอ้ ฮู้ความในได้ทันที แถลงก๋ายมาใก้ ลงมาใก้ๆ ตี้เจ้าวรกุมารนอนบนกิ่งไม้น่ะ นะ แป๋งตางเตียว เป๋นฮ่อมเหมือนคนเตียว เตียวคนเดียวอะ เป๋นฮ่อมฮอยไป ยาวไปข้างหน้า แล้วก็ออกกำสั่งหื้อ นะ เตวดาตังหลายตี้อยู่ในป่าในดงเนี่ย หื้อดูแลเฝ้าฮักษาเจ้าวรกุมาร นะ หื้อดูแลฮักษาเจ้าวรกุมาร อย่าหื้อมีหยัง หมู่เสือสัตว์ฮ้าย หมู่ผีดงยักษ์ อย่าหื้อไปอยู่ไก๋ๆ อย่าหื้อเจ้าวรกุมารได้เจอ พอแจ้งมาปุ๊บ เจ้าวรกุมารตื่นขึ้นมา ก็ลงมาจากกิ่งไม้เนี่ยตี้นอนตังบนน่ะ ข่าไม้ตังบนน่ะ ไปฮ้อข่าไม้น่ะ ผ่อตังหน้า โห หนตางนี่หยังเป๋นฮองตางเตียวเดียว ตางเตียวฮ่อมเดียว เอ๊ะ ก็เลยว่าเป๋นตางเตียวนายพรานน่ะ หรือก็ว่าเตวดาเปิ้นมาแป๋งเฮา ก็เดินไปซื่อหน้า เดินไปตางเตียว แต่เป๋นฮอตางฮ่อมเดียวเนี่ย นะ ไปปะใส่นายพราน ถามนายพรานว่า จ๊างเจ็ดหัวบัวปันกาบ อยู่ตังแดนใด โอ้ นายพรานก็ถามว่า อันนี้มันเป๋นใผนี่ ละอ่อนน้อยนี่มานี่ ก็ว่าจะเป๋นผีเปรตยักษ์ เปรตยักษ์พายแถลงก๋ายมา ก็ว่าใหญ่ ก็ว่าเตวดาแถลงก๋ายมา อู้มาต๋ามความจริงแล้ว เจ้าวรกุมารก็บอกว่า โอ้ ข้าเนี่ย เป๋นลูกคนกำพร้า เดี๋ยวนี้ได้ฮับอาชญาจากพระราชา หื้อไปหาจ๊างเจ็ดหัว บ่มันกลับมา บ่อั้น เดี๋ยวนี้อันยับน้องข้าเป๋นตั๋วประกั๋น บ่อั้นน้องข้าจะต๋าย พรานคนนี้ก็ โอ้ เกิดมาเฒ่าป่านนี้ยังบ่ฮู้ บ่เกยหันเลยจ๊างเจ็ดหัวมันกลับ เออ เอาเอ๊ะ เตียวไปสืบหน้านี่ไป จะปะนายพรานของคนแล้วก็ถามมันพอ เจ้าวรกุมารดีใจ๋ ดีใจ๋ อำลาพรานคนแรกไปละ ไปหาพรานคนตี้สอง นายพรานคนตี้สองนี่จะว่าจาใด ศรัทธาญาติโยมตังหลาย อังคารตี้ 10 เฮามาฟังกั๋นนะ อังคารตี้ 10 เฮาฟังกั๋นว่า พรานคนตี้สองเนี่ยจะว่าจาใด จะกล่าวเป๋นจาใด จะอู้จาใด จะบอกจาใด อันเนี้ยเป๋นเรื่องจ๋นได้ตี้จุน้อง ซุยน้อง จ๋นเรื่องเข้าหูพระราชาก็ใจ๊ไปเซาะหาจ๋นได้ วรกุมารจะได้จ๊างเจ็ดหัวบัวบรรกาบอย่างใดก็ติดต๋ามนะ ได้ในวันตี้ 10 อังคารตี้ 10 เน่อ อ้าว ต่อไปนี้เปิดสายหน้าไมค์นะ เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมตังหลายได้โทรเข้ามาอู้จ๋ากั๋นเนาะ ตี้ 0631174767 กึ๊ดว่าคงบ่มีปัญหานะ 0631174767 โทรเข้ามาได้เน่อ ต๋อนนี้นะ ศรัทธาคนใดตี้ฮับฟัง โทรศัพท์คงบ่มีปัญหาเนาะ โทรเข้ามา โทรเข้ามา เปิดสายหน้าไมค์แล้วเน่อ นะ ช่วงเวลานี้ สายแรกมาแล้วนะ อันแอนฮับสาย เจริญพร ไหว้สาพระมหาเจ้า อันพระครูบาเจ้า แม่ฟังอยู่เน่อ เจ้า แม่เฮือนบ้านแสนตอ เจ้า ชัดเจนดีแม่เนาะ โอ้ แม่ฟังแม่น้ำต๋าแม่ปอตกนะ เจ้า แม่ ขึ้นไปขึ้นมา มันได้หลานของแม่เดียวเนี่ย หั้น หลานของแม่เนี่ย เป๋นปัจจัยตึงสอง เออ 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 สายลับนะ อ๋อ สายลับ เออ ครอบครัวเนี่ย ในวันตี้ 1 นี่นะ เออ กะ โอ้ เสียใจ๋ตวยแม่ เสียใจ๋ตวย ผัวเขาปะ นะ แม่ โอ้ น้อยอกหมองใจ๋ น้อยได้กับหลานกูเนี่ย เอ๊ะ เออ เป๋นหยังก็แล้วแต่บุญแต่กรรมแม่เนาะ คนเฮาเนาะ เจ้า เออ ฟังแผ่ ฟัง มันแม่ เจ้า ทำงานอยู่ร้านส่งของ เออ แล้วไอ้น้องอยู่บ้านคนเดียวกำเดียวนะ อ๋อ ก็ ค่ำแล้วก็มานอนด้วยน้องเนี่ย เออ น่ากะ จะได้มานะ คนเฮากรรมมันมา กรรมมาเติงบุญมาบ่เต้ากั๋นเนาะ แม่นั่นยังมีบุญอยู่ ดีละ ดีละ แต่อยู่กับลูก เจ้า เจ้า หนีออกบ้านไปทำงานไหน โอ้โห มาทำ เออ เป๋นหยังเนาะ หื้อกำลังใจ๋ หื้อกำลังใจ๋แม่เรือนเน่อ หลานเน่อเจ้า เออ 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 ฮักษาบุญ เจ้า หื้อบุญกุศลฮักษาเน่อแม่เน่อ เป๋นกำลังใจ๋ให้เน่อ เจ้า เจ้า หื้อกำลังใจ๋พระครูบาเน่อ เหมือนกั๋นแม่ สาธุแม่เน่อ เจ้า เจ้า สาธุเจ้า สาธุ เจ้า สาธุ สาธุ แม่เรือนบ้านแสนตอเนาะ อ้าว แม่ปิดสายก่อน แม่ปิดสายกำ เจริญพร เจริญพร ไหว้สาเจ้า สาธุ จากไหน จันทน์เขตเจ้า โอ้ แม่อุ๊ยติ๊บมีใจ๋ เปลี่ยนเบอร์ใหม่กะ เบอร์เน็ตเจ้า อ๋อ เบอร์เน็ต ใจ๊อินเทอร์เน็ตเนาะ สาธุ สาธุ ฟังชัดเจนนะแม่เนาะ ชัดเจนดีเจ้า ชัดเจนดี สาธุ บุญฮักษา เนาะ ฮักษาสุขภาพตวยแม่เน่อ เจ้า สาธุ บุญฮักษา เจริญพรแม่อุ๊ยติ๊บเน่อ ฟังธรรมม่วน เออ ฟังธรรมม่วน เดี๋ยววันตี้ 10 ฟังแหมเน่อ เจ้า เจ้า สาธุ เจริญพร เจ้า ไหว้สาเจ้า สาธุ แม่อุ๊ยติ๊บมีใจ๋ อันนี้ก็ โอ้ นะ เปิ้นเป๋นญาติธรรมตี้บ่เกยละเกยลืมเนาะ เกยติดต๋ามอาตมามาตลอดนะ ก็ซึ่งอยู่บ้านสามเขต แม่อุ๊ยติ๊บมีใจ๋นี่ก็ยังไปกาดไปลีอยู่นะ เพราะว่าของมาขายอยู่นะ อ้าว โทรเข้ามาสาย ฮับสายกั๋นเน่อ เจริญพร ไหว้สาเจ้า สาธุ แม่นิดบ้านโป่งหนอง นั่นก็กำจุก๋ายเป๋นแต๊เนาะ นั่นน่ะ นั่นน่ะ กำเล่นก๋ายเป๋นแต๊นะกะ จะซุย จะซุยน้องตั๋วเก่า จุหื้อน้อง จุหื้อน้องดักเยียะ นั่นเนาะ คนได้ยินเปิ้นไปอู้สืบๆ กั๋นไปอะเนาะ เออ นั่นล่ะกะ อย่างเฮาก็จุละอ่อนเนี่ย ดักดักดัก เจ้า ตกโตกิ๋นตับเน่ออี้น่ะ เจ้า เออ เจ้า คนเฒ่ามันยังจุอี้หรอ เจ้า อันนี้จุก๋ายเป๋นว่าอันพระราชาขับจ๋ำไปหาหม่อมดีนะ เปิ้นขับจ๋ำไปเซาะ เออ จ๋นได้ เจ้าจ๋นได้ อ้าว วันตี้ 10 ก็มาฟังเนาะแม่เนาะ ก๋าน เจ้า อ้าว บุญฮักษาแม่เน่อ รักษาสุขภาพเปิ้นเจ้า เจ้า แม่ก็เหมือนกั๋นเน่อแม่เนาะ เจ้า เอาละ ดีใจ๋เน่อตี้แม่โทรมา อนุโมทนาแม่เน่อ ครับ สาธุ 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 เจ้า นะ แม่นิดบ้านโป่งหนองเนาะ อันนี้ก็เป๋นญาติธรรม เป๋นเอฟซีตั๋วคนนึ่งเนาะ ก็อนุโมทนากับญาติโยมตี้โทรเข้ามา เอ้า เข้ามาสายละ เจริญพร สาธุ สาธุ ท่านพระเจ้า โอ้ อะไรเนี่ย แม่ไลปราบเตจะ เจ้า ฟังอยู่ เต็มอกเต็มใจ๋แล้ว กะนี้ได้ยินแล้วเนาะ เต็มอกเต็มใจ๋แล้วเนาะ โอ้ เป๋นห่วงว่าบ่ได้ฟังเทศน์อะหยัง นั่นแหละ ไปตี้ไหนจ๊ะอีกอะ มันก็บ่ค่อยสบายพ่อง มีภาระพ่องนี่กะ เนาะ เจ้า เขาว่าตุ๊เจ้าสบาย ลองมาบวชผ่อเนาะ เออ มาบวชเป๋นตุ๊เจ้าผ่อ สบาย สบายอย่างตุ๊ก็มาผ่อ ใค่สบายอย่างตุ๊มาบวชผ่อ ตุ๊เจ้าตุ๊วัดเองอะ เออ บ่เป๋นของวัดเหรอ แต่ก่อนเปิ้นฮ้อง แต่ก่อนเปิ้นฮ้องตุ๊หลวงแม่ เจ้า บ่าเดี่ยวนี้ตุ๊กหลวง ตุ๊กหลวงนี่เหรอ เออ เจ้า เอา สาธุแม่เน่อ ก๋ำลังใจ๋เน่อ เจ้า สาธุแม่ สาธุ บุญฮักษา สาธุ สาธุเจ้า นะ แม่ไลปราบเตจะบ้านหม้อสันทรายเนาะ ก็เป๋นท่านนึ่ง โอ้ ติดต๋ามลำตวยนะ ก็เป๋นเรื่องของตุ๊กหลวงนะ เป๋นเรื่องของตุ๊กหลวง บ่ใจ้ตุ๊หลวงหรอก เป๋นฮ้องตุ๊กหลวง ก็ทำหน้าตี้เนาะ หน้าตี้เฮามีแล้ว เฮาทำต๋ามตี้เฮา ในเมื่อเฮาได้ฮับหน้าตี้มาแล้วนะ ฮับหน้าตี้มาแล้วนะ ก็ได้ทำหน้าตี้เจ้าอาวาสนะ บางสิ่งบางงานมันก็หนัก อย่างตึงวันนี้อาตมาภาพก็เรียนมหาจุฬาลงกรณราชวิทยาลัยโดย มจร เนี่ย ดอยสะเก็ด โป่งกุมเนี่ย แต่กำลังจะขึ้นปี๋ 2 วันตี้ 14 เนี่ย 14 15 เนี่ยนะ แล้วเป๋นครูสอนศีลธรรมโดย ตี้ว่าโรงเรียนวัดป่างิ้วนะ ในนามของ จสป เนี่ยนะ สอนอังคารพุธพฤหัส เนี่ยมันเป๋นเรื่องของก๋านตี้เฮาจะต้อง นึ่ง ความฮู้เฮาต้องเซาะหา เฮามีความฮู้แล้วเฮาก็ไปสอนคนอื่น อย่างอี้เป๋นต้นเนาะ เป๋นตึงครู เป๋นตึงนิสิตนักศึกษา ถ้าจะว่าเป๋นนักเรียนตวยก็ว่าได้นะ แต่ว่าในมหาลัยเปิ้นฮ้องว่านิสิตเนาะ อนุโมทนาสาธุกับทุกท่านตี้เข้าชมไลฟ์สดตางเฟซบุ๊ก สิปันจันทา ท่านใดตี้จะโทรเข้ามาก็เจิญเน่อ 0631174767 ขณะนี้เวลา 3 ทุ่ม 38 นาทีนะ เป๋นเวลาตี้เฮากำลังเปิดสายหน้าไมค์ ศรัทธาญาติโยมตังหลาย ลองกึ๊ดผ่อเต๊อะว่า ชีวิตคนเฮาตึงวันนี้ เฮาต่อสู้หยังมาพ่อง อาตมาเจื้อได้แน่ว่า ศรัทธาญาติโยมตี้ฟังรายก๋านวิทยุเนี่ย หรือว่าชมรายก๋านเฟซบุ๊กไลฟ์สดเนี่ย ผ่านมรสุมชีวิตมา นักต่อนัก หลายต่อหลาย จากละอ่อนน้อยจ๋นเถิงใหญ่ จ๋นเถิงวัย ขอโต้ษนะ วัยเฒ่าแก่ชราเนี่ยนะ วัยตี้ต้องอยู่กับบ้าน อยู่กับเหย้าเฝ้ากับเรือนเนี่ยนะ ก็คงได้เจออุปสรรคหลายอย่างเนาะ เลี้ยงลูกเลี้ยงหยังมา จ๋นมาเถิงวัยเดี๋ยวนี้ เอ้า ฮับสายกั๋นเน่อ เจริญพร ครับ ไหว้สาครับท่าน โอ้ มาแล้ว มาแล้ว เสียงป้อบุญธรรม สังคำฟั่น น่า เป๋นใด ครับผม สุขสบายดีบ่ สบายดีครับ ว่าจะจวนป้อไปปุ้นแน่ ไปไหนฮะ ไปดอยหมอก ไปเซาะจ๊างเจ็ดหัวนี่กะ ไปก่อ คือหลำอยู่บ้านแม่อ่อนฮู้เนาะ เออ หลำอยู่บ้านแม่ฮู้ว่าจ๊างเจ็ดหัว บ่วันกาอยู่นั่นดอยหมอกคันฮู้ เออ อยู่ปางเขาป้อมมันไปฮู้ เออ ถ้าอยู่ต๋ามปางกับป้อมห้วยกันฮู้ เออ เนี่ยมันเป๋นกำซุย กำเป๋นกำแต๊นั่นนี่นะ ว่าไปเลยเนาะ เออ ว่าไปเลยได้ แต่ก่อนเฮาเตียงยังว่า เปิ้นจุอ่อนมาหื้อมันดักน่ะ ตกโตกิ๋นตับ ดัก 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 เนี่ย เออ โอ้ กั๋วแต๊กั๋วว่าดักปิ้งเหรอ เออ อันนี้ก็เป๋นธรรมเนาะ มันก็จะเป๋นธรรมกำสอนเนาะป้อเนาะ ครับ เออ ครับ ป้อฟังตวยแม่ก่อตึงวันเดี๋ยวนี้ ฟังตวยกั๋นนี่ก่ะ เออ ดีละ ดีละ อนุโมทนาสาธุ ฝนตกก่อตังปวงเหนือเริ่มเดี๋ยวนี้ บ่ตกครับ เออ เดี๋ยววันตี้ 8 ตี้ 9 10 11 12 นี่ระวังเน่อ มันจะมาแล้วนะ อ๋อ ตก วันซืนก่อนซืนนี่ตกอ่ะ จะนักจะน้อยก็ ยังมานี่ 2 วันเนี่ย เจ้า อันฝนมันมาเจ๊าปี๋เนี่ยเนาะ ครับ ครับ อนุโมทนาป้อบุญธรรมเน่อ บ่ละบ่ลืมกั๋น ครับ ครับ ไหว้สาครับ บุญฮักษาตึงป้อตึงแม่เน่อ ครับ สาธุ เจริญพร ป้อบุญธรรมสังกำฟั่น จะจวนป้อบุญธรรมไปเซาะจ๊างเจ็ดหัวบนดอยหมอกก่อนนะ ก็แต่ปามปางคำป้อมนี่มีอยู่ ก็เป๋นเรื่องตี้อาตมาบอกว่าได้ว่าคนเฮาเนี่ยเนาะ ก๋านดำรงชีวิต ก๋านใช้ชีวิตบางอย่าง มันต้องไตร่ต้องตรอง มันยุคสมัยมันเดียวซ้ำฮ้าย ศรัทธาญาติโยมต้านตังหลาย เป๋นเรื่องของก๋านเอารัดเอาเปรียบกั๋นเป๋นนักนะ ต้องระมัดระวัง เอ้า ฮับสายกั๋นเน่อ เจริญพร ไหว้สาเจ้า โอ้ คนลายตุ้ง คนลายตุ้ง สุขสบายดีบ่แม่จันทร์คำ เจ้า สบายดีเจ้า โอ้ ดีละ ดีละ โอ้ เสียงดังฟังชัด ชัดแจ๋ว เก็บผักเก็บไม้ขายหน้าบ้านนี่ก่ะ เออ นั่นก่อ เนาะ อยู่เยียะดิบเยียะต๊อกไป เจ้า เนาะ สบายใจ๋ เจ้า ต้องไปตังนอกตังป่าง มันไก๋มันนี่ไปก่อ ทำฟัง ไปพักผ่อนเหรอครูบา เออ พักผ่อน อยากจะมาเนาะ อยู่กับเหย้าเฝ้ากับเรือน หื้อละอ่อนมาผ่อดีกว่า เฮาบ่ต้องไปตางอื่น นั่งอยู่บ้านก็ได้ฟังธรรมเนาะ เออ นั่นก่ะ มีโอกาสก็ไปต๋ามใก้ต๋ามไก๋เนี่ย ใก้แหงกั๋นเนาะ เจ้า เจ้า ดีละ อนุโมทนาแม่จันทร์คำเนาะ ตี้บ่ละบ่ลืมกั๋นเน่อ เอาไปละ จะได้ เออ ฟังอยู่ตลอด เจ็บได้โทรอีกอะ เจ้า อนุโมทนาสาธุเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้ออยู่เน่อ เหมือนกั๋นแม่ มีสุขภาพแข็งแรงนะเน่อ เจ้า อ้าว สาธุ แม่จันทร์คำ ศรีวิชัยวงศ์เนี่ย บ้านสาเนาะ น่ะ ก็เป๋นท่านนึ่ง โอ้ แต่ก่อนนี่ไปไหนไปหมดน่ะ เดี๋ยวนี้ก็อยู่กับเหย้าเฝ้ากับเรือน บ้านแกปลูกผัก สะปะผัก บ่าเขือ ผัก บ่าเขือ ผักกาด ผักคะน้า อย่างพ่อปลูก ใช้พื้นที่ให้มีประโยชน์ ก็ดีละ ติ๊บๆ ต๊อบๆ ไปเนาะ แก้ง่อมแก้เหงาไปนะ เฮาก็หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ อ้าว ฮับสายเน่อ อันนี้มาจากตังใด ตังเวงก่อ เจริญพร ไหว้สาเจ้า ครูบา โอ้ ฟังอยู่เน่อ แม่สุทอง สมศรี แม่สมศรี โป่งหนองเนาะ เจ้า เออ ชัดเจนอยู่เนาะแม่เนาะ เจ้า ก๋ำลังใจ๋เน่อ เออ บ่ออกหลายครั้ง เออ บ่ออกหลายยกแล้วนะ หลายต๋อนแล้ว เออ นั่นกะ มันก็ติดภารกิจพ่อง บ่สบายพ่อง เจ้า เออ บ่สบายกะเจ้า กะหายดีละ แม่ก็ดูแลสุขภาพด้วยเน่อ เจ้า ครูบาก็เหมือนกั๋นเน่อ เจ้า เจ้าเนาะ เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นเนาะ เจ้า พัฒนาเน่อ เจ้า เจ้า แม่ก็ฟังแต่เจ๊ามาละ ดีละ ดีละ สาธุแม่เน่อ เจ้า บุญฮักษา เจริญพร เจ้า ไหว้สาเจ้า สาธุ ก็เสียงจะวิดวาดวิดวันหน่อย เพราะแม่อู้ใก้โทรศัพท์ อู้ใก้วิทยุเนาะ ก็นี่แหละตี้อาตมาได้อู้ไว้ว่า คนเฮาน่ะ สังขารร่างกายมันเป๋นเรื่องของต้องระมัดระวัง แต่ถ้าด้วยกรรม อย่างเจ้าวัสกุมารเนี่ย กรรมมาเติงน่ะ กรรมหยังบ่ฮู้ กรรมแต่จาติก่อน จ๋ำเป๋นได้ไปเซาะอันตี้อู้จุน้อง ซุยน้องเนี่ย ก๋ายเป๋นเรื่องนะ เพราะฉะนั้น สิ่งตี้เกิดขึ้นในโลกมนุษย์ประจ๋ำวัน วันจริงๆ เรื่องความจริงเนี่ย ตึงวันเนี่ย เฮาเนี่ย เฮาต้องระมัดระวังบุคคล เพราะว่าสมัยบ่านี้คนเปิ้นเอาเปรียบกั๋น เอารัดเอาเปรียบกั๋น มาจุล่อยกั๋น เปิ้นว่าจุล่อย บางครั้งก็หากิ๋นในบนความตุ๊กข์ของคนอื่น เอามีความสุขบนตุ๊กข์คนอื่น ไปจุอย่างคอลเซ็นเตอร์นำเดียวก็ใค่หายเงียบไป มันนั่นก็แม่นมากำนี้เด้อ หันก่อ ศรัทธาญาติโยมตังหลาย นี่แหละ มันเป๋นเรื่องของภัย ภัยใก้ตั๋วบางสิ่งบางอย่าง อาตมาจะย้ำเสมอว่า อย่างโยมป้อโยมแม่ตี้อยู่ในบ้านในจองเนี่ย ทองหยองก็บ่ต้องใส่ ถ้ามีใผเข้ามาก็บ่ต้องปิดประตู๋ อยู่ในบ้าน ต้องเขาเข้ามา เออ เดี๋ยวก็เน่อถามลูกบ่าว ก็ลูกบ่าวทำงานอยู่บน อยู่อันโฮงพักเวียงเป้า โฮงพักแม่เจดีย์ ก็ว่าไป จุไปหั้นน่ะ บ่เป๋นผิด บ่ผิดศีล เฮาบ่พร้อมตี้จะนี้นะ บางครั้งนี่มีคนมาแจ้งว่า จะทำมิเตอร์อันอี้เนี่ยนะ มันหลอกลวง ได้มิเตอร์ไฟฟ้านะ ตี้ว่าเฮาใจ๊ไฟฟ้าได้อยู่นะ อี้นะ นะ เรื่องของก๋านตี้เขาจะเข้ามาในรูปแบบใดมีหมดนะ ต้องระมัดระวังเนาะ แล้วอู้เถิงวรกุมารเนี่ย เป๋นกรรมอย่างปะล้ำปะเหลือ ก็ว่ากับมันว่า โอ้ ป้อแม่ก็ต๋ายละ บ่ได้โดนแหมเมาะ ก็ด้วยกรรมตี้เนี่ย อาตมาว่าซุยน้องน่ะ มันบ่ได้ เล่นก๋ายเป๋นแต๊ ก็ถ้าฮับฟังกั๋นไปในวันตี้ 10 อังคารตี้ 10 ก็เป๋นวันศีลอยู่เน่อ นะ วันศีลอยู่ ก็เดือนมิถุนาแล้วเนาะ นะ ซึ่งเดือนหน้านี่ก็คิดว่าจะเข้าพรรษาละนะ ก็เฮาจาวพุทธก็จะต้องเข้าวัดเข้าวา ตึงวันนี้ก็เข้าวัดเข้าวา ทำบุญกั๋น แล้วก็จะไปลืมเน่อ วันตี้ 15 นี่ได้ยินเขาไปวัดดับภัยเนาะ ในกลุ่มคลื่นสีขาวก็ไป แล้วก็วันตี้ 21 นะ หล่อเทียนพรรษาตี้วัดป่าแมวไคร้ ดอยสะเก็ดนะ ก็เดี๋ยวอาตมาจะเช็คดูก่อนว่า เพราะศรัทธาญาติโยมเปิ้นก็เป๋นเจ้าภาพโต๊ะจีนนี่นะ หวังว่ากับปัจจัยถวายสงฆ์ ก็เดี๋ยวจะได้ไปอย่างใด เดี๋ยวก็จะอู้กำๆ เนาะ อ้าว ต๋อนนี้ฮับสายกั๋นเน่อ เจริญพร ครับ ไหว้สาครับ ครูบาครับ ป้อหลวงบิน เสียงชัดเจนเนาะ ครับ ครับ เออ ชัดเจนเน่อ บ่ได้อู้กั๋นจัดเมินเนาะ เออ เออ ตั้งแต่ปอยเนาะ ตั้งแต่ปอยมาละ ปากั๋นไปปอยเนาะ ปอยหลวงเนาะ น่า ปากั๋นปอยหลวงนี่กะ ครับ ครับ กองปอยหลวงแล้วก็ดักปิ้ง เน็ตบ่เนี่ยเนาะ แม่นเนาะ แม่นเนาะ เออ เออ เอา ฟังอยู่เด้อ ป้อหลวงสบายดีเนาะ ครับ ครับ อ้าว ดีละ อนุโมทนา อนุโมทนาสาธุป้อเน่อ ครับ ไหว้สาครับ บุญฮักษาเจริญพร ครับ อันนี้ก็ป้อหลวงวิน อดีตป้อหลวงบ้านสันขี้เหล็กนะ อันนี้ก็ติดต๋ามลามตวยฟังตลอดนะ ก็เมื่อปอยหลวงลำได้อู้จ๋ากั๋นนี่นะ บ่กองปอยหลวงแล้วก็ดักปิ้งยิงวัว กับยังว่าแหละเนาะ งานเลี้ยงต้องมีวันเลิกลา เปิ้นว่าอี้นะ โอ้ ก็อนุโมทนากับแหมครั้งนึ่งตี้ได้มาร่วมบุญกับอาตมาภาพเนาะ นะ งานปอยหลวงซุ้มประตู๋โขง ก็ในส่วนของคณะสงฆ์อำเภอเวียงป่าเป้า ก็จะได้จัดงานใหญ่เน่อ ตี้วัดเวียงมนมงคลพนาราม นะ วัดเวียงมนมงคลพนาราม ก็จัดงานหมู่บ้านศีลห้าระดับจังหวัดนะ โอ้ งานนี้งานใหญ่เน่อ วันนี้อาตมาภาพเขาก็ไปร่วม เปิ้นฮ้องว่าจิตอาสา โดยท่านหลวงพ่อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เจ้าวัดป่าหางตาม แล้วก็ท่านนายอำเภอ ท่านพงศักดิ์ เพชรคงแก้ว ก็ได้นำหมู่จิตอาสาไปพัฒนาปลูกป่าปลูกต้นไม้หยังกั๋น ป่อยป๋ากั๋นตวย ตี้วัดเวียงมนมงคลพนาราม ก็จะมีงานใหญ่ เปิ้นฮ้องงานจ๊างเลยแหละ ระดับจังหวัด มาจัดตี้หั้น ก็หมู่บ้านศีลห้า หมู่บ้านรักษาศีลห้า ก็ทุกตำบล ทุกหมู่บ้านจะต้องไปรวมกั๋นตี้หั้นนะ เป๋นงานของ เป๋นหน้าเป๋นต๋าของอำเภอเวียงป่าเป้านะ ก็เจิญเจิญเน่อ เดือนสิงหา วันตี้จะได้แน่ชัด เดี๋ยวก็จะได้แจ้งศรัทธาญาติโยมนะ ไปแหมกำเนาะ แจ้งศรัทธาญาติโยมไปแหมกำนะ ไมค์ก็มีปัญหา ตั้งอึ้งอั้งได้นะ เดี๋ยวกั๋นเน่อ แป๊บนึ่ง ฮัลโหล เออ ไมค์มีปัญหา ศรัทธาญาติโยม โอ้ หลายปี๋แล้วเนี่ย เครื่องอันมิกซ์เสียงนี่นะ หลายปี๋แล้ว ตั้งอยู่เนี่ย บ่เกยเคลื่อนไปไหน ตั้งอึ้งอึ้งอึ้งกี้น่ะ ก็ฝากฟังกั๋นตวยเนาะ งานระดับจังหวัด ซึ่งอำเภอเวียงป่าเป้าเฮานี่ก็เป๋นเจ้าภาพนะ จัดตี้วัดเวียงมนมงคลพนารามเนาะ จะได้ไปร่วมด้วยช่วยกั๋นนะ ในส่วนของงานต่างๆ นะ ท่านใดตี้มีงานหยังก็จะแจ้ง หื้อแจ้งก็เจิญเน่อนะ ในวันตี้ 10 วันตี้ 4 ก็ วันตี้ 4 วันพูกเนี่ย ก็จะมีงานสรงน้ำพระธาตุ ธาตุก๋างโต้งนะ อยู่ระหว่างบ้านปางอาย บ้านบวกขอน บ้านโฮ่ง บ้านล่องเนี่ยนะ เป๋นธาตุตี้ครูบา เปิ้นมาสร้างไว้เนาะ ครูบาปัญญาเปิ้นมาสร้างไว้นะ สมัยนั้นก็เป๋นวัดตี้วัดวิลุ่มหั้นนะ วัดคงคาราม แล้ววันตี้ 10 นะ ก็วัดสันเปาเนาะ วัดเจ้าคณะตำบลแม่จาดีใหม่เขต 1 นะ วัดสันเปาบ้านโฮ่งเนี่ย ก็จะสรงน้ำพระธาตุนะ ก็หลายๆ วัดตี้เปิ้นมีงานบุญก็ใก้ไหนก็ไปทำบุญกั๋นตี้หั้นเนาะ ร่วมด้วยช่วยกั๋น ในส่วนของอาตมาภาพนี่ วันตี้ 15 นี่คงจะบ่ได้ไปวัดตะไพ แล้ววันตี้ 21 ก็บ่แน่ เพราะว่า กั๋นนี้ก็อย่างตี้กล่าวไปว่าได้ขึ้นปี๋ 2 เรียนมหาลัยเนี่ย ปริญญาตรีเนี่ย เสาร์อาทิตย์นะ แต่ 7 8 นี่บ่ได้เข้าบ่เฮียน แต่เปิ้นไปเริ่มเฮียนวันตี้ 14 15 นะ นี่ก็แจ้งปี้น้องศรัทธาญาติโยม เดี๋ยวจะมีไปกั๋นอย่างใดก็ว่ากั๋นเนาะ อ้าว ต๋อนนี้ 3 ทุ่ม 51 นาทีนะครับ 9 นาทีจะหมดเวลา ท่านใดตี้จะโทรเข้ามา ขอบคุณโมทนาสาธุกับทุกท่านเน่อ ตี้เข้าชมตางเฟซบุ๊กไลฟ์ศิษย์ปัญจันทา ณ เวลานี้ก็หลายผู้หลายท่าน มีตังพระคุณเจ้าตวย ครูบาอาจ๋ารย์ตวยนะ แล้วก็ญาติโยมนะ ถ้าโทรเข้ามาก็โทรเข้ามาได้เน่อ 063 117 4767 นะ โทรเข้ามาได้เนาะ ท่านจะอยู่แห่งหนตำบลใดโทรเข้ามาเบอร์นี้ได้เนาะ ถือว่าเฮาได้ฟังธรรมะร่วมกั๋นก็เป๋นสิ่งตี้ดี ในส่วนของรายการธรรมะก่อนนอนนะ ต้องขอบคุณโมทนาสาธุกับท่านเจ้าของสถานี คุณทิติรัตน์ พรหมมินทร์ หรือว่าแม่อนง พรหมมินทร์ ร้านพรหมมินทร์พริกลาบเนี่ย ซอยข้างกาดแหล่งเฮจา เฮชาน นี่ก็เป๋นเจ้าของสถานีนะ ลิงก์สัญญาณมาหื้อ หลายปี๋ดีดัก บ่เกยเก็บเงินสักสลึงนะ ก็อนุโมทนาสาธุ โยมแม่เปิ้นก็อธิษฐานไว้เป๋นบุญกุศลเนาะ ต๋อนนี้ก็ท่านทำธุรกิจหลายอย่างนะ ศรัทธาญาติโยมใค่ไปจับจ่ายซื้อหยังก็ได้หมดนะ ตั้งแต่ไม้จิ้มฟันขึ้นไปนะ มีหมด อาตมาภาพก็ซื้อเป๋นลูกค้าประจ๋ำ กาแฟเพิ่มสุข เพิ่มสุข แต่เจ๊าก็แวะซื้อมาแหห่อเนี่ย ก็มีหมดเน่อ โอ้ สะปะสะเป๋นแม่อนงเปิ้นใจ๋ดี เปิ้นยิ้มเยาะ ยิ้มเยาะ หาต้อนฮับ เจ้าของสถานีนี่แหละ ตี้เปิ้นได้เมตต๋าถวายเวลาหื้อกับพระสงฆ์องค์ข้าเจ้านะ ก็ถือว่าเป๋นบุญเป๋นกุศลนะแม่เน่อนะ ขอหื้อมีความสุขความเจริญ มีร่างกายแข็งแรงสมบูรณ์นะ หื้อกิจก๋านงานเจริญรุ่งเรืองไปยิ่งๆ ขึ้นไปนะ เจ๊นง หรือแม่อนง พรหมมินทร์ คุณทิติรัตน์ พรหมมินทร์นะ ก็ขอบคุณไอ้เจ ลูกบ่าวตวยตี้ได้ดูเสียงสัญญาณหื้อ บางครั้งสัญญาณติดขัดก็แจ้งไอ้เจ เปิ้นก็เช็คหื้อนะ เช็คออนไลน์ผ่านคอมพิวเตอร์เนี่ยเนาะ ศรัทธาญาติโยมก๋ายไปก๋ายมา มาแวะได้เน่อนะ ร้านพรหมมินทร์พริกลาบเนาะ ข้างซอย 13 ข้างกาดแรงเฮียชาญเนี่ยเนาะ เข้ามาเต๊อะนะ ก็จะได้เจอเจ้าของร้านเปิ้นใจ๋ดีแม่อนงเนาะ อนุโมทนาบุญเน่อตี้ถวายเวลาหื้อ ก็ได้เป๋นบุญเป๋นกุศลตั้งแต่ยุคสมัยแรกตี้อาตมาเขาจัดรายก๋านนี่ ก็เปิ้งนะ บุญของแม่อนงเนี่ยเนาะ แล้วก็แหมสถานีนึ่งเป๋นของตุ๊ลุงดอย หรือว่าลุงสิทธิ์วัดจอมพรนี่ก็ไปตังดอยหมอกเรดิโอ หรือว่า 999 อย่างสักอย่างเนี่ยนะ ก็สัญญาณ ฮับสัญญาณทั่วกั๋นเนาะ ก็วันตี้ได้ประกาศละงานกั๋นไปนะ แล้วก็หลังจากตี้เฮาหล่อเตียนพรรษาแล้วเนี่ย ตี้วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ดเนี่ย วัดท่านพระครูชลธารพิทักษ์เนี่ย อาจ๋ารย์พระครูชลธารพิทักษ์ก็จัดรายก๋านต๋อนเจ๊าเนาะ ต๋อนเจ๊าจี้เนี่ยนะ ตี๋ 4 ตี๋ 5 เนี่ย แต่เปิ้นบ่ออกตางวิทยุก็หาบ่เถิงบ้านเฮา แต่จะมีตาง เปิ้นฮ้องหยัง เฟซบุ๊กเปิ้นนะ ออกเนาะ ไลฟ์สดแต่เสียง ก็หลังจากตี้หล่อเตียนแล้วนะ ก็คิดได้ยินอาจ๋ารย์บรรยง ผอ.สถานีเปิ้นว่า ปี๋นี้เปิ้นจะไปถวายตี้จังหวัดกาญจนบุรีอี้นะ ก็ลองผ่อฟังข่าวเขาเนาะ ลองข่าวเขาว่าจะไปตี้ไหน ปี๋แล้วก็ไปตางใต้ตางอีสานก็นครพนมอี้นะ ก็รอฟังไปเนาะ อ้าว ค่ำคืนนี้ก็เสียงสัญญาณวิทยุก็ยังชัดเจนอยู่นะ แต่เสียงโทรศัพท์เงียบไปละ ค่ำ 5 นาทีเนาะ นะ เวลาก็ใก้จะหมดไปละเนาะ อาตมานั่งนี่ 2 ชั่วโมงนะ 5 นาที ตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มนะ ก็ส่วน ศรัทธาญาติโยมตี้อยู่ตางบ้านก็ได้ข่าวพยากรณ์มาตั้งแต่วันตี้ 8 น่ะ จ๋นเถิง 12 จะมีพายุเข้า ตะวานี่เปิ้นบอกว่าแผ่นดินไหวตี้อำเภอป๊าว เอ๊ะ ก็บอก ก็เมาเยียะก๋านเนาะ บ่ฮู้สึกนะ เมาเยียะก๋าน บ่ฮู้สึกเนาะ เมาเยียะก๋าน ตี้อำเภอป๊าวนะ ก็ใผตี้นี่ก็ดูข่าวๆ เนาะนะ ตี้เขาแล้วนี่ก็ โอ้ ยะ รุนแรงขนาด จ๋นตึกถล่มในกรุงเทพฯ นะ นะ ก็เป๋นบุญฮ้องว่า อุบัติภัย เป๋นภัยธรรมชาติเนาะ สมัยคนเฒ่าสะก่อนเปิ้นว่า ป๋าพระอานนท์ฟื้นคิง มันเป๋นเปลือก เกี่ยวกับเปลือกโลก เปลือกโลกมันเคลื่อน คนเฒ่าเมื่อก่อนว่า ป๋าพระอานนท์ฟื้นคิง โอ้ ใหญ่มาเถิงปานนี้ก็บ่เกยหันกำเตื้อ ป๋าพระอานนท์เป๋นใด คนเฒ่าเปิ้นว่าอั้นนะ อาตมาก็จ๋ำตั้งแต่บ่อ่อนมาละ ป๋าอานนท์ฟื้นคิง แผ่นดินไหวนะ ถ้าต๋ามวิทยาศาสตร์ว่า เปลือกโลกเนี่ยมันเคลื่อนนะ รอยเลื่อนเปลือกของเปลือกโลก เปลือกโลก นะ อู้ไปมาจะเพี้ยนละเนาะ อ้าว เสียงสัญญาณเงียบปิ้ง ตี้ว่าจะได้เวลาหลับกั๋นละเนาะ จะ 4 ทุ่มละ ค่ำ 4 นาที ก็ฝากฝังไว้ตวย งานบุญงานกุศล งานโน่นนั่นนี่ต่างๆ เนาะ ซึ่งก็ เฮาก็ทำบุญสุนตาน กิ๋นๆ ตานๆ ไว้เต๊อะเนาะ เอาไว้เป๋นบุญนำตานเฮา นำตางเฮาเนาะ เป๋นปัทยัง เป๋นข้าวห่อเสบียงห่อ ต่อต้าตางไปสวรรค์นิพพาน ก็จะได้พบแต่สิ่งดีนะ ได้ทำบุญแล้วสบายใจ๋นะ นะ ศรัทธาญาติโยมปะหน้าปะต๋ากั๋นก็ทักทายกั๋น ก็ในช่วงเวลาตี้เฮาจะได้เจอกั๋นนะ มันก็บ่ได้บ่อยนะ ยุคสมัยเดี๋ยวนี้ก็บ่มีงานใหญ่ก็บ่ได้เจอกั๋นนะ สิ่งตี้มันผ่านไปแล้วมันก็ต้องมากึ๊ดเถิง โอ้ แต่ก่อนเฮาปะกั๋นม่วนกั๋นนะ ก็จะไปเจอกั๋นแหมกำ มันก็ตี้วัดแม่ฮ่องไคร้เนาะ ก็คือหล่อเตียนพรรษา อันนี้ก็ดูกั๋นเน่อ วันตี้ 21 นี่เป๋นวันเสาร์นะ อาตมาจะได้ไปหรือไม่อย่างใดเนี่ยดีนะ ก็เป๋นวันเรียนตวยนะ เพิ่งจะเรียนขึ้นปี๋ 2 ใหม่ๆ นี่นะ จะมาหยุดเรียนก็อย่างใดบ่ฮู้นะ เดี๋ยวผ่อกั๋นเนาะ ก็ฝากศรัทธาญาติโยมในนามของพระนักจัดรายการ จ้วยกั๋นเนาะ จรรโลงพุทธศาสนา จ้วยกั๋นดูแล อุ้ม ดูแลพระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์นะ ก็หื้อต้านตี้อยู่กับวัดกับวา บางครั้งบางคราวมันก็ขาดเหลืออะหยังก็อุปถัมภ์อุปถัมภ์จ้วยเหลือกั๋นไปต๋ามก๋ำลังตี้มี วัดวาสร้างหยังแป๋งหยังก็จุนเจือกั๋นไปเนาะ จากเล็กก็จะเป๋นกั๋นอันใหญ่ ก็จะทำหื้อมันดีงามเนาะ กับวัดกับวาไปเนาะ เอาละ เหลือแหม 2 นาทีสุดท้าย อาตมาก็กึ๊ดว่าคงจะได้นำรายการธรรมะก่อนนอนลาศรัทธาญาติโยมสาธุชนคนใจ๋บุญต้านตังหลายไปก่อน เนี่ย ก๋านได้แสดงพระธรรมเตสนา ได้อู้จ๋าเรื่องธรรมะต่างๆ ก็กึ๊ดว่าจะมีประโยชน์กับศรัทธาญาติโยมหลาย ขอบนบานศาลกล่าวสิ่งศักดิ์สิทธิ์ตังหลาย อันมีพุทธคุณ พระธรรมคุณ พระสังฆคุณ นะ บุญคุณครูบาอาจ๋ารย์ นะ บุญกุศลตี้ได้ทำมา ขอกลับก๋ายเป๋นพระเดชะ เป๋นพลวปัจจัย ปกป้องฮักษาศรัทธาญาติโยมสาธุชนหลาย หื้อได้อยู่ดีมีสุข โรคภัยไข้เจ็บบ่ได้มาเบียดเบียน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ค่ำคืนนี้ขอทุกท่านทุกคนนั้นนอนหลับดีฝันดีเหมือนกั๋นทุกผู้ทุกคนเน่อ ขอเจริญพร